ފަށާލާނަން އިނގޭތޯ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ތުޅާދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 12 ވަނަ އާންމު ބައްދަލުވުން. މި ބައްދަލުވުމުގަ އަޅުގަނޑާއެކު ފަސް މެމްބަރުން އެ ބައިވެރިވޭ. މި ޖަލްސާގަ މި ބައިވެރިވަނީ ތުޅާދޫ ކައުންސިލްގެ ނާއިބް ރައީސް ޝިހާބް އަލީ، ތުޅާދޫ ކައުންސިލްގެ މެމްބަރ ޔާސިރު މުހައްމަދު، ތުޅާދޫ ކައުންސިލްގެ މެމްބަރ ސާއިދާ އަބްދުއްރަޙްމާން، ތުޅާދޫ ކައުންސިލްގެ މެމްބަރ ޝިފްނާ ރަޝާދު. އެންމެ ފުރަތަމަ އަޅުގަނޑު ތުޅާދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 12 ވަނަ އާންމު ބައްދަލުވުމުގެ އެޖެންޑާ އިއްވާލާނަން. ބައްދަލުވުމުގެ ނަންބަރު AJ-05/A/12. ބައްދަލުވުން ބޭއްވޭ ތާރީހަކީ 20 އޮގަސްޓު 2026 ވާ ބުރާސްފަތި ދުވަހުގެ 10 ގަޑި 0 މިނެޓް. ބައްދަލުވުން މި ބޭއްވެނީ ތުޅާދޫ ކައުންސިލްގެ ޖަލްސާ ކުރާ މާލަމްގަ. ޖަލްސާ މި ބޭއްވޭ ގޮތަކީ ފިޒިކަލްކޮށް. އެޖެންޑާ ނަންބަރު 1، އެޖެންޑާ ނަންބަރު AJ-05/A/12 ފާސްކުރުން. އެޖެންޑާ ނަންބަރު 2، ބަނދަރު ސަރަހައްދުގަ ހުރި ވިޔަފާރި ބިމުގެ ނަންބަރު 50.8.1 ކުއްޔަށް ދޫކުރުމާ މެދު ގޮތެއް ނިންމުން. އެޖެންޑާ ނަންބަރު 3، އެއާޕޯޓް ސަރަހައްދުގަ ޓޫރިޒަމް ބޭނުންތަކަށް ކަނޑައަޅާފަ ހުރި ބިންތަކުގެ ނަންބަރު 73.1.3 އަދި 73.1.4 ކުއްޔަށް ދޫކުރުމާ މެދު ގޮތެއް ނިންމުން. އެޖެންޑާ ނަންބަރު 4، އެލްޔޫޕީގަ ވިއްކުމަށް ކަނޑައަޅާފައިވާ 40 ބިން ވިއްކުމާ މެދު ގޮތެއް ނިންމުން. 45 ބިން، މާފުކުރައްވާ، 45 ބިން ވިއްކުމާ މެދު ގޮތެއް ނިންމުން. ދެން މިހާ ހިސާބުން އަޅުގަނޑު ކައުންސިލްގެ ފްލޯއަށް މި ވޯޓަކަށް އަހާލާނަން. ތުޅާދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 12 ވަނަ އާންމު ބައްދަލުވުމުގެ އެޖެންޑާ، މި އިއްވާލި އެޖެންޑާ ފާސްކުރަން ފެންނަ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާގުން ފާސްކުރެވިއްޖެ. އެޖެންޑާ ނަންބަރު 2، ބަނދަރު ސަރަހައްދުގަ ހުރި ވިޔަފާރި ބިމުގެ ނަންބަރު 50.8.1 ކުއްޔަށް ދޫކުރުމާ މެދު ގޮތެއް ނިންމުން. ހުރިހާ ބޭފުޅުންނަށް ވެސް މިހާރު ވާނީ ބަނދަރު ސަރަހައްދުގަ މި އޮތް ކުއްޔަށް ދޫކުރުމަށް ލޭންޑް ޔޫސް ޕްލޭނުގަ ވާ ނަންބަރު 50.8.1ގެ އެ ކުރެހުން ލިބިލައްވާފަ. މި ކުރެހުމުގަ މި ވަނީ ކެފޭ ބިމަކާ ރީޓެއިލް ޝޮޕްގެ ދެ ޖާގަ އެ 50.8.1ން މި ކުއްޔަށް ދޫކުރުމަށް މި ލޭންޑް ޔޫސް ކުރެވިފަ އިނގޭތޯ. ދެން މިކަމާ މެދު ގޮތެއް ނިންމުމަށް މިއަދުގެ ޖަލްސާއަށް މިވަނީ އެޖެންޑާ ކުރެވިފަ. އެހެންވީމަ މިކަމުގެ ބަހުސްގެ މަރުހަލާ މިހާ ހިސާބުން އަޅުގަނޑު ހުޅުވާލާނަން. ބަހުސްގެ މަރުހަލާގަ އެދިލައްވާ ތަރުތީބުން ހަމަ މި ފުރުސަތު އެރުވުން ދާނެކަން ދަންނަވާލަން. ކައުންސިލް މެމްބަރ ސާއިދާ އަބްދުއްރަޙްމާން. ޝުކުރިއްޔާ ރައީސް. މި ބަނދަރު ސަރަހައްދުގަ ހުރި ވިޔަފާރި ބިމުގެ ނަންބަރު 50.8.1 ކުއްޔަށް ދޫކުރުމާ އަނެއް ގުޅޭގޮތުން ދެފަރާތުން އެއްބަސްވާ މުއްދަތެއްގަ ތަން އިމާރާތްކޮށް، ހިދުމަތްދޭ ވާހަކަޔަކީ ހަމަ އެއްބަސްވާ މުއްދަތެއްގެ ތެރޭގަ ހިދުމަތް ދެވޭނެ ކަމަށް އަނެއް އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ދެކެން. އެނޫން ކަމަށް ވާނަމަ މި ބިން ކައުންސިލްއަށް އަނބުރާ ނެގޭނެ ކަމަށް މި އަދި އޭގެ ބަދަލުގަ ބަދަލު ދެވެން ނެތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ބުނީ އެ އުސޫލުގެ ތެރޭގަ އެ މުއްދަތުގަ އިމާރާތްކޮށް ހިދުމަތް ނުދެވިއްޖެ ކަމަށް ވަންޏާ އަނބުރާ ކައުންސިލްއަށް ބިން ނެގޭނެ. ނެގުމަށްފަހު މި ބުނީ އޭގެ ބަދަލު ދެވެން ނެތް ވާހަކަ ދެފަރާތުގެ އެއްބަސްވުމެއްގަ ހިމެނުން އެއީ ވަރަށް މުހިންމު ކަމެއް ކަމަށް. ޝުކުރިއްޔާ. އިތުރު، ޝިފްނާ ރަޝާދު. އައްސަލާމު ޢަލައިކުމް. އެޖެންޑާ ނަންބަރު 2އަކަށް ވާހަކަ ދައްކާލަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބަނދަރު ސަރަހައްދުގަ ކެފޭ ހެދުމަށް އެއް ބިން ދޫކޮށް، އަދި ރީޓެއިލް ވިޔަފާރީގެ އުސޫލުން މިވަގުތު ކުއްޔަށް ދޭން ހަމަޖެހިފަ އިން ދެ ބިމަކީ އަޅުގަނޑަށް ވަރަށް ފެންނަ ކަމެއް ކަމުގަ ދެކެން. ސަބަބަކީ ރަށަށް އަރާ ފައިބާ ފަރާތްތަކަށް ވެސް އޭގެ ލުއިފަސޭހަ މަންފާތަކެއް އެކަމުގަ ކުރާނެކަން. އަދި ހަމަ އެއާއެކު ރަށުގެ ވިޔަފާރި ކުރާ އެކި އެކި ފަރާތްތަކަށް މަންފާ ކުރާނެ ކަމެއް ކަމުގަ ވެސް ދެކެން. އެ ބިންތައް ކަނޑައެޅިފައިވާ ބިންތަކަކީ ދިގު މުއްދަތަކަށް މަހު ފީއެއް ނެގޭ ގޮތަށް ކުއްޔަށްދޭ ބިންތައް ކަމަށް ހަދަންޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅަކު. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަޅުގަނޑުމެންގެ މި ކައުންސިލް އާއިރު، މި އާމްދަނީގެ ގޮތުގަ ގާތްގަނޑަކަށް ހަމަ 8 ލައްކައެއްހާ ރުފިޔާ އަހަރެއްގެ މައްޗަށް ވަންނަވަން. ދެން ރައްޔިތުން މި އެދޭ ގޮތަށް ކައުންސިލް ހިންގަން ބޭނުން ވާކަމުގަ ވަންޏާ އެ ހިދުމަތްތައް ހާއްސަކޮށް ރަށްވެހިކަމުގެ ހިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދޭން އަޅުގަނޑުމެން މި ބޭނުންވާ ސްޓޭންޑަޑުގަ އެކަން ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އާމްދަނީ އިތުރު ކުރަން ޖެހޭ. މިހާރު އާމްދަނީ އަޅުގަނޑުމެންނަށް މި ލިބެނީ، މި ސަސްޓެއިން އާމްދަނީ ގޮތުގަ އެއްވެސް އާމްދަނީ ލިބޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ކުއްޔަށް ބައެއް ބިންތައް ދޫކުރެވިފައި އެބަހުރި. އިނގޭތޯ؟ ދެން އެ ބިންތަކުގެ ތަފްސީލު ވެސް ތިބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް އެނގިލައްވާނެ. މި ނިމިދިޔަ ދައުރުގަ ދޫކޮށްފަ ހުރި ބިންތަކުން ވެސް އަޅުގަނޑުމެންނަށް މި ގިނަ ބިންތަކެއް ހަމަ އޯލްމޯސްޓް ހުރިހާ ބިންތަކެއް މިވަނީ ހިދުމަތް ނުލިބި. ނަމަވެސް އެގްރިމެންޓް ކުރެ، ސާއިދާ ފާހަގަކުރެއްވި ގޮތަށް އެގްރިމެންޓް ކުރެވިފަ އެބަހުރި 3 މަސް ތެރޭގަ ވަށާފާރު ނަގަން ޖެހޭނެ ކަމަށް، 1 އަހަރު ދުވަސް ތެރޭގަ ހިދުމަތް ދޭން ޖެހޭނެ ކަމަށް. އިނގޭތޯ؟ މިހާރު ހިދުމަތް ދޭން މި ފަށަން އެގްރިމެންޓް ކުރި ތާރީހަށްވުރެ ވެސް 1 އަހަރު ދުވަހުގެ އިތުރަށް މިހާރު އޮތީ ހިނގާފަ. އިނގޭތޯ؟ ދެން މި ކައުންސިލުން ބޮޑަށް ވިސްނަންވީ ތަނެއް ކުއްޔަށް ދިނީމަ ލިބޭ ކުއްޔަކީ އެއީ މިތަނަކަށް ވަންނަ އާމްދަނީއެއް ނޫން. އިނގޭތޯ؟ ސަސްޓެއިން އާމްދަނީއެއް ނޫން. އާމްދަނީއަކީ އެ ތަނެއް އަޅުގަނޑަށް މިސާލަކަށް ކެފޭ ބިން ހަދަން، މި ކެފޭ ހަދަން ބިން ދޫކުރަން. ބިން ދޫކުރާއިރު އެކަމުގަ ލިބޭނެ މަންފާއަކީ އެތަނުން ހިދުމަތް ފޯރުކޮށްދީގެން ރައްޔިތު މީހާއަށް މީގެ ލިބޭ މަންފާ. އިނގޭތޯ؟ ރަށުގެ އިކޮނޮމީއަށް އަންނަ ބަދަލު. ރަށުގެ މި ޕްރޮޑަކްޓިވިޓީއަށް މީގެން އަންނަ ބަދަލު. އިނގޭތޯ؟ މީ ހަގީގަތުގަ މިކަމުގަ ވިސްނަން ޖެހޭނެ ކަމަކީ ރީޓެއިލް ޝޮޕްތައް ހަދައިގެން، ކެފޭތައް ހަދައިގެން، މި ރަށުގެ އިކޮނޮމީ އިތުރަށް ދިރުވާ އަނެއް އާލާކުރުން އެއީ ކައުންސިލްގެ އަމާޒަކަށް ވާންވާނީ. ހަމަ ބަޔަކަށް 11 ބިން، 12 ބިން މިގޮތަށް ދޫކުރުމެއް ނޫން ކައުންސިލްގެ ވިސްނުމަކަށް ވާންވާނީ. އިނގޭތޯ؟ މި އަޅުގަނޑަށް ހަމަ ޔަގީނާ ގާތަށް ބުނަން އިނގޭ މިހާރު ދެން ހަމަ ގާނޫނީ ގޮތުން މި އެ ބިންތަކަކީ ނެގިދާނެ ބިންތަކެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ނަމަވެސް ގާނޫނީ ލަފާ އަޅުގަނޑަށް ލިބުނީމަ އަޅުގަނޑު އެ މަސައްކަތްތައް ކުރިއަށް ގެންދާ ގޮތަށް އޮތީ. މަސައްކަތެއް ކުރަން ބިން ކަނޑައަޅާ އިރު، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނަންވީ ކަމަކީ، ލޭންޑް ޔޫސް ޕްލޭނުގަ ތަނެއް ކަނޑައަޅަނީ އެ ރަށެއްގެ އިޤްތިޞާދު އެކަމުގަ ބިނާކުރަން. އިނގޭތޯ؟ ރަށެއްގެ އިޤްތިޞާދު ބިނާކޮށްގެންނޭ މިތަނަށް ވެސް އާމްދަނީ ވަންނާނީ، ރަށެއްގެ އާމްދަނީ އިތުރު ކުރެވޭނީ. އިނގޭތޯ؟ ރައްޔިތު މީހާއަށް ލިބޭ އާމްދަނީ އިތުރުވީ މިންވަރަކަށޭ އަޅުގަނޑުމެން ފޯރުކޮށްދޭ ހިދުމަތުގަ އެބޭފުޅުންގެ ބައިވެރިވުން ބޮޑަށް ޝާމިލުވާނެ. އަޅުގަނޑުމެންނަށް ކީދާނެ ވަރަށް ބޮޑެތި ކުލިތަކެއް. އިނގޭތޯ؟ މި ކައުންސިލްގެ ހިދުމަތްތައް ވަރަށް ބޮޑެތި ކުލިތަކެއް ހަމަ ކީދާނެ. ރައްޔިތު މީހާޔަށް އެ އާމްދަނީ ނުވަންނަ ކަމުގަ ވަންޏާމު މި ވާގޮތަކީ އެ ކުލިތަކުގެ އަގު އެބޭފުޅުންނަށް ބޮޑުވާނެ. މި ހަގީގަތުގަ މި އަނެއް އިކޮނޮމީއެއް ދައުރުވާ ގޮތް، ރާއްޖެ އިކޮނޮމީއެއް ދައުރުވާ ގޮތަކީ އަޅުގަނޑުމެންނަކީ ފެސިލިޓޭޓް ކޮށްދޭން ތިބޭ ބައެކޭ. އިނގޭތޯ؟ ރައްޔިތުންނަށް އާމްދަނީ ލިބޭނެ ގޮތް މަގުފަހި ކޮށްދޭން ތިބޭ ބައެއް އަޅުގަނޑުމެން. އެކަން އަޅުގަނޑުމެން ކޮށްދިނީމާ ރައްޔިތުންގެ ތެރެއިން ބަޔަކު މި އަނެއް ބިޑުކޮށްގެން ނަގާ ބަޔަކު އެތަނުގަ ވިޔަފާރިކޮށްގެން އެބޭފުޅުންގެ އާމްދަނީތައް އިތުރުކޮށްގެން އެތަނަށް ވަޒީފާތައް އިތުރުކޮށްގެން އެ ގޭބިސީގެ އާމްދަނީ މި އިތުރުވާނެ. އެއީ ވަށާޖެހޭ އިޤްތިޞާދެއް ބިނާކުރުމުގަ އޮންނަންޖެހޭ އަސްލަކީ. ދެން މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، 59.8.1ގެ އިތުރުން ވެސް ބަނދަރު ސަރަހައްދުގަ ބިންތައް އެބަހުއްޓޭ. އަޅުގަނޑުމެން ކައުންސިލްގަ އެންމެ ފަހުން މި މަޝްވަރާ މި ކޮށްލިއިރު، މި އެބަހުރި މި ހަމަ އިތުރަށް އަޅުގަނޑުމެންނަށް ކަނޑައެޅިދާނެ، ލޭންޑް ޔޫސް ކުރެވިދާނެ ބިންތައް އެބަހުރި. މިސާލަކަށް އެބަހުރި ވަރަށް ބޮޑު މި ލޯކަލް މާރކެޓެއް ކަންނަން އެޅުމަށްޓަކާ ބިމެއް ވެސް އެބަ. ބޮޑު މަސް މާރކެޓެއް އެޅުމަށްޓަކާ ބިމެއް ވެސް އޮވޭ. ކޮބާހޭ ބޭނުމަކީ އަޅުގަނޑުމެން މަސް މާރކެޓެއް އަޅަންޏާ އަޅާނީ ކިހިނެއްތޯ؟ މަސް ކަނޑާ ސަރަހައްދެއް އަޅުގަނޑުމެންނަށް އެބަ. މަސް މާރކެޓެއް ވެސް މުހިއްމު ހެއްޔޭ؟ ލޯކަލް މާރކެޓެއް އެހާ ބޮޑު ޖާގައެއް އަޅުގަނޑު ބޭނުން ވޭ ހެއްޔޭ؟ ދެން މި ކައުންސިލްގެ އަމާޒަކަށް ވާންވީ މި ރަށުގެ މޫނުމަތި، ރަށުގެ ބަނދަރުމަތި ރީތިކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެތަނުގަ އެ ހިންގޭ މި އިޤްތިޞާދީ ހަރަކާތްތަކުގެ ކޮންސެޕްޓެއް ހިފެހެއްޓުން. ވަކި ކޮންސެޕްޓެއް އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ. މިސާލެއް ގޮތުން އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް މި ބިންތައް އެގޮތުގަ ދޫކޮށްލައިގެން، އެބޭފުޅުންނަށް މިސާލަކަށް މި އެތާގަ ފަންގޭން އެޅިޔަސް ކަމަކު ނުދާނެއްނު. ރަށުގެ ވަކި ކޮންސެޕްޓެއް ގާއިމް ކޮށްދެވެން އެބަ ޖެހޭ. އިނގޭތަ؟ އިރާދަކުރެއްވީތީ މި ދައުރުގަ އަޅުގަނޑުމެން މިހާރު ބްރޭންޑް ކުރުމުގެ މަރުހަލާގަ އެ އުޅެނީ. ބްރޭންޑް ކުރެވި ރަށަށް ޒިޔާރަތްކުރާ ކޮންމެ މީހަކަށްވެސް ނޫނީ ކޮންމެ ބޭފުޅަކަށް ވެސް މި ވަޑައިގަންނަވަނީ ކޮން ރަށަކަށްކަން އެނގެން އެބަ ޖެހޭ. އެ ކޮންސެޕްޓުގައި އަޅުގަނޑުމެންގެ އަނެއް މި ތަންތަން ވެސް އަޅުގަނޑުމެންނަށް މި ބެހެއްޓެން ޖެހޭ. ވަކި އުސޫލުތަކެއް، ވަކި ގޮތްތަކެއް ހުންނާނެ. އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު އެގްރިމެންޓް ހަދާ އެގްރިމެންޓުގަ އެ ހުރިހާ ކަންތައްތަކެއް ލިޔަން ވެސް ޖެހޭނެ. މި ބީލަމަށް ހުޅުވާލާއިރު، އިނގޭތޯ؟ ބިޑަށް ހުޅުވާލާއިރު އެންމެ ދަށް އަގަކީ ކޮބާކަން ވެސް އޭގަ ހަމަ ކައުންސިލުން ނިންމަވަން ޖެހޭ. އިނގޭތޯ؟ މިސާލެއްގެ ގޮތުން ތުޅާދޫގެ ބިމުގެ އަގަކީ މިހާރު މި ސަރުކާރު ކަނޑައަޅާ ހަމަ އިންނަނީ 60 ލާރި އެންމެ ކުޑަ ބިމުގެ އަގަކީ. އެކަމް އަޅުގަނޑުމެން އެއްވެސް މީހަކު ގަބޫލުކުރުމެއް ނޫނޭ. ތުޅާދޫގެ އިޤްތިޞާދު މި ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ މިއަށްވުރެ މާ ފުޅާވެގެން އެބަދޭ. އެއާޕޯޓެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް މި އައުމުގެ މަގުމަތީގަ އެބައޮތް. ދެން ޓޫރިޒަމް ސަރަހައްދުތަކެއް އަޅުގަނޑުމެންނަށް ކަނޑައެޅުނީމާ މި ބިމުގެ ވެލިއު ވަރަށް ބޮޑަށް އުފުލިގެން ދާނެ. މި ކަންތައްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ރިއާޔަތް ކުރައްވަން ވާނެ ކައުންސިލުން މިފަދަ ކަންތައްތައް ނިންމާއިރު. އެންމެ ދަށް އަގަކީ މިސާލަކަށް 1 ރުފިޔާއޭ. ބިޑު ކުރެވޭނެ އެންމެ ދަށް އަގަކީ 1 ރުފިޔާއޭ. ދެން އެ ހަމަ އެގްރިމެންޓުގަ ނޫނީ މި މައުލޫމާތު ކަރުދާހުގަ ލިޔެވެން ޖެހޭނެ ކަންކަން. އެކަންކަން އަޅުގަނޑު ހަމަ މި އިތުރަށް ބަހުސްގެ މަރުހަލާ ކުރިއަށްދާއިރު ތިބޭފުޅުންނަށް ހަމަ މި ޓިޕްސްއެއް ގޮތުގަ ދޭން ބޭނުންވާ މައުލޫމާތުތަކެއް ވީމަ ފާހަގަކޮށްލަން. ޝިފްނާ ރަޝާދު، ދެވަނަ ފުރުސަތު. މި ހަމަ އެޖެންޑާ ނަމްބަރު 2ކަށް ވާހަކަ ދައްކާލަން އަދި ފާހަގަކޮށްލަން ބޭނުން. އަނެއް އެ ބިންތައް ކުއްޔަށް ދޭއިރު ކައުންސިލުން ނިންމިދާނެ، ކައުންސިލުން ދޭ ކޮންސެޕްޓަށޭ އެތަން މި ބިންތައް ނަގާ ފަރާތުން ބިންތައް ހަދަން މި ޖެހެނީ. އެއީ ފިހާރައެއް ހެދިޔަސް އަދި ކެފޭ ރެސްޓޯރެންޓެއް ހެދިޔަސް. ކޮންސެޕްޓް ދޭނީ ކައުންސިލުން. އެގޮތް އަހަރުމެންނަށް ނިންމިދާނެ. މި މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ، އަނެއް ކޮންސެޕްޓް އެ ވަރަށް ބްރޯޑް ވާހަކައެއް. ކޮންސެޕްޓަކީ މިސާލަކަށް މި އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ މި ގޮތަކަށޭ، މި ފެމިލީ ކޮންސެޕްޓަކަށޭ ނޫނީ އެއެއް ނޫން އަޅުގަނޑު ދަންނަވާ. އިމާރާތް ހުންނަން ޖެހޭ ގޮތްތަކެއް. އިނގޭތަ؟ އިމާރާތް ހުންނަން ޖެހޭ ގޮތްތަކެއް އަނެއް މި އަޅުގަނޑުމެންނަށް ބަނދަރުމަތީގަ، މޫނުމަތީގަ ކަނޑައެޅެން ޖެހޭނެ. އެ އަޅުގަނޑު ދަންނަވާ. އަނެއް އެއީ އަސްލު މިހެން މި ވިދާޅުވަނީ މި ދެ ބިމަކީ އަނެއް ރަށުގެ މޫނުމަތީގެ އިންނަ ދެ ބިމުން ކަމަށް ވާތީވެ ވަރަށް ބޮޑަށް ފާހަގަ ކުރަން އެބަޖެހޭ އެ ސަރަހައްދު. އެހެން އަސްލު ވަކި ކޮންސެޕްޓެކޭ މި ބުނަނީ. ޝުކުރިއްޔާ. ނާއިބް ރައީސް ޝިހާބް އަލީ. ޝުކުރިއްޔާ ރައީސް. މި ދެން މި ދައްކަނީ ބިންތަކެއް ކުއްޔަށް ދޭ ވާހަކަ. އިހަކަށްދުވަހު އަނެއް މި އަނެއް މީގެ އަދި މަހެއްވެސް ދެތިން ހަފްތާކަށް އަދި ރައްޔިތު މަޖިލީހަށް ރަށު ދާއިރާގެ މެމްބަރު ފާޑެއް ބިލެއްވެސް ހުށަހަޅައިފި. ދެން ހަމަ އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރެވެނީ އަޅުގަނޑުމެން މި ކުރަން މިއުޅޭ މަސައްކަތް ހުއްޓުވުމުގެ ގޮތުން ކޮށްފައި ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިގޮތަށް މި ވާހަކަ ދައްކާއިރު އެ ވިލާޔަތްތެރޭ ވިސްނަން ޖެހޭ. މާދަމާ ނޫން ކަމެއް ނޭނގެ ބިންތައް އަނެއްކާ މި ކައުންސިލަކަށް ނުދެވޭނެ. އެހެންވީމަ ހަމަ އަޅުގަނޑު އެ ވާހަކަ ހަމަ ފާހަގަ. ދެން ތި ވިދާޅުވި އެއާޕޯޓެއް އެބައާދޭ. ހަމަ ރަނގަޅު ވާހަކައެއް. މިއަދު މި އެއާޕޯޓެއް ކޮންމެ ރަށެއްގެ ބިމަކީ ވަރަށް އަގުބޮޑު ބިމެއް. އެތަންތަނުގެ ހަމަ ބިމުގެ އަނެއް މި ވެލިއު އެދިޔަ ވަރަށް ބޮޑަށް މައްޗަށް އަރައި. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑަކަށް ހަމަ ގަބޫލެއް ނުކުރެވޭ ސަރުކާރުން މި ބިންތައް ނުހުއްޓުވާނެ. ނުހުއްޓުވާނެ ކަމަށް ގަބޫލު ކުރޭ. އެހެންވެ އެކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ޔާސިރު މުޙައްމަދު، ކައުންސިލް މެމްބަރ. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި ބިންތައް މި އަޅުގަނޑުމެންނަށް ކުއްޔަށް ދެވިދާނެ. އެކަމު މި ވާގޮތަކީ މީގެ ކުރިން ވެސް އެބަހުރި ގާތްގަނޑަކަށް މި 11 މި ބިން ކަންނޭނގެ، 12 ބިން ކަންނޭނގެ ބިން މިދިޔަ ދައުރުގަ ވެސް ކަންނޭނގެ ދެވިފަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އަނެއް ބިންތައް އަނެއް ދީގެން މި ރައީސް ތި ވިދާޅުވިހެން މި މަސައްކަތެއް މި ފެންނަން ޖެހޭނެ އަސްލު. މި މަސައްކަތް ނުކުރޭ ކަމަށް ވަންޏާމު އަޅުގަނޑަށް ފެންނަނީ މި އިއުލާނުގަ ބާތިލް ކުރަން. މަސައްކަތް މި ވަކި މުއްދަތެއް ދީފަ، މުއްދަތު ތެރޭގަ ނުފެށޭ ކަމަށް ވަންޏާ މި ކައުންސިލުން ނިންމަން ޖެހޭނެ. ކައުންސިލުން ނޫނޭ، އަޅުގަނޑު ފެންނަ ނަމަ ކައުންސިލުން ނޫނޭ ނިންމަން ޖެހޭނެ މި އިއުލާނެއް ބާތިލް ކުރަން ޖެހޭނެ. އޭރުން މި ކައުންސިލްގަ ވެސް ވޯޓެއް އަޅުގަނޑު ފެންނަނީ ނަގާކަށް ނުޖެހޭނެ. އެ ވަގުތުން އެ ހިސާބުން ބާތިލް ވިއްޔޭ. އަޅުގަނޑު. ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ވާހަކައެއް. މި 2015 ވަނަ އަހަރު ވެސް މި ކައުންސިލުން އެބަހުރި ބިންތަކެއް ކުއްޔަށް ދީފަ. އިނގޭތޯ؟ އެ ކުއްޔަށް ދީފަ ހެދިފާ ހުރި އެގްރިމެންޓްތަކަކީ އަޅުގަނޑުމެންނަކަށް އޭގެ އަތުލެވޭ ވަރުގެ އެގްރިމެންޓްތަކެއް ނޫން ހެދިފަ ހުރި. ވަރަށް ހަމަ ސިމްޕަލް އެގްރިމެންޓްތަކެއް ހުރީ ހެދިފަ. ބަރާބަރު ނަގަން ޖެހޭ ކަމަކަށް ވެސް ނެތް. އެ އެގްރިމެންޓްތައް ކިޔާލިއިރު މި ހިދުމަތް ދޭން ޖެހޭ ވަކި ޕީރިއަޑެއް ވެސް މި އޮތީކީ ނޫން. އެތަންތަނަކުން ރައްޔިތުންނަކަށް އެކަށީގެންވާ ގޮތުގަ މި ހިދުމަތްތަކެއް ވެސް ލިބެނީކީ ނޫން. އެކަމަކު މި ދައްކަނީ ރައްޔިތުންގެ ބިންތަކެއް ކުއްޔަށް ދޭ ހޯދު ތަންތަނުގެ ވާހަކަ. މި ވިސްނާލައްވާ މިރަށުގަ އެގޮތަށް ބިންތައް ކުއްޔަށް ދީގެން ކައުންސިލަށް މި ކުލި ހަމައެކަނި ވަނީމަ މި ވަންނަނީ އަނެއް މި މަހެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 800 900 ހާ ރުފިޔާގެ ބިމަކުން މި ވަންނަނީ. އެހާ ދަށްކޮށް ކުއްޔަށް ދެވިފަ މި ހުރީ. އަޅުގަނޑު ހަނދާންވޭ 11 ބިމެއް މި ކުއްޔަށް ނަގާފަ. އަދި އެފަރާތުން އެ ބޭނުންވޭ މި ކުރީގެ އެބަހުރި ހަމަ އެ ލިޔެކިޔުންތައް އެބަހުރި ބޭނުންވޭ ބާތިލް ކުރަން ވެސް. އެފަދަ ފަރާތްތަކާ ދޭތެރޭ ސަސްޕެންޝަން ވެސް އަންނަ. ބޭނުންވާ އެތައް ބަޔަކު އޮވެގެން ކުރިމަތި މި. އަޅުގަނޑުމެން މިތާގަ ފަސް ބޭފުޅުން މި ނިންމާ ނިންމުމަކަށް ކުރިމަތިލާން އެދޭ ވަރަށް ގިނަ ފަރާތްތައް ތިބޭ. އެކަކު ވެގެން އެ ހުރިހާ ބިންތަކަށް ކުރިމަތި ލާފަ އެންމެ ކުޑަ އަގު ނަގާގެން، ޖަހާގެން މި ނަގަނީ. ނަގާފަ ދެން މި އެ ބޭނުންވާ ބިމެއް އޭނަ ލިބުނީމަ ދެން ހުރި ބިންތައް ދޫކޮށްލާ އުސޫލެއް ގެންގުޅެނީ. އެވެސް ވަރަށް މި ގޯސްކޮށް ހަމަ ވެފަ. އެހެން މާޒިން އިބްރާހިމް ހާސިލް ކުރެވެން ޖެހޭނެ މި ކައުންސިލަށް މި އެގްރިމެންޓްތައް ހެދެން ޖެހޭނެ އެގޮތަށޭ. އެފަދަ ކަމެއް އައިސް ސަސްޕެންޝަންއަކީ ނެކްސްޓް ބިޑެއްގަ ބައިވެރި ނޫން ވަކި ޕީރިއަޑެއް ވަންދެން މި ބިޑުތަކަށް ކުރިމަތި ނުލެވޭ ގޮތަށް ސަސްޕެންޑް ކުރުމަކީ މާތްކޮށް ހަން ދޭ އެކަން ކުރަން. އެއީ ވެސް ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އެބޭފުޅުންނަށް އަޅުގަނޑުމެން މިސާލަކަށް ބުނާކަމަށް ވަންޏާ އަޅުގަނޑު ވިސްނުމުގަ މިހުރީ ވަކިވަކިން މި ތަންތަން މި ކުއްޔަށް މި ދޭން މި ކަނޑައަޅަނީ. އެއްކޮށްދީފި ކަމަށް ވަންޏާ އެ ބޭފުޅަކަށް ނުލިބިދާނެ ކަމަށް ހުރިހާ އަނެއް ބިމަކަށް ވެލާ. އެ ބޭނުންވާ ބިމެއް ހޯދަން. ވަކިވަކިން ދީމަ އޭނަ އެނގޭނެ އޭނަ ބޭނުންވާ ބިންކަން އޭނަ މި ލެވޭނީ. އެވެސް ވަރަށް މި އަނެއް ރަނގަޅު ގޮތެއްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އިނގޭތަ؟ އެހެންވީމަ މީގަ މި ކަންތައްތައް ކުރިޔަށް މި ބިންތައް ކުއްޔަށް ދިނުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. އެކަމަކު ކުއްޔަށް ދޭ އިރު ދެން މި އުސޫލުތައް ހެދިގެންދާ، ކުއްޔަށް ދޭ އުސޫލުތައް ވަރުގަދަ ވާންޖެހޭ. މިތަނުގަ މިތިބޭ މި ހަމައެކަނި ފަސް ބޭފުޅުންނަށް ފެންނަ އުސޫލުތަކެއް ނޫން. ހަދަން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އުސޫލެއް ހަދާފަ ރައްޔިތުންނަށް އެ އުސޫލު ހިއްސާ ކުރެވިގެން ނޫނީ ފާސް ކުރާނެ ކަމެއް ނެތް. ރައްޔިތުންނަށް ހުޅުވާލެވިގެން އެ ބަދަލު، ރައްޔިތުންނަށް ފާޑުކިޔޭ ބަދަލެއް އެ އުސޫލަށް ގެނެވިގެން ވަކި ޕީރިއަޑެއް ދީފަ، މިސާލަކަށް ރައްޔިތު މަޖިލީހަށް ބިލެއް ހުށަހަޅާއިރު، އެ ބިލަކީ ރައްޔިތުންނާ ގުޅުން ހުރި ބިލެއްކަމުގަ ވަންޏާމު އޭގަ އެބަ ލާޒިމް ކުރޭ ރައްޔިތުންގެ މި ރިވިއުއަކަށް އޯޕަން ކޮށްލަން. ހަމަ އެގޮތަށް މިފަދަ އުސޫލުތައް ހަދާއިރު ރަނގަޅެއް ނޫން ހެއްޔޭ؟ އެ އުސޫލު ހަދާފަ ގާތްގަނޑަކަށް ހަފްތާއެއްހާ ދުވަހަށް އަޅުގަނޑު ރައްޔިތުން ޚިޔާލަށް ހުޅުވާލަން. ރައްޔިތުން ބޭނުންވާ ހިޔާލެއް އޭގެ ތެރޭގަ އެކަމަކު އެ ހިޔާލަކީ އެންމެ ވެލިޑް ހިޔާލު ކަމުގަ ވަންޏާ އެ ހިޔާލެއް އޭގެ ތެރޭ ލައިގެން ފައިނަލް ކުރުން އެ އަޅުގަނޑަށް ހީވޭ ތަންކޮޅެއް ސްޓްރޯންގް ޕޮއިންޓަކަށް ވެދާނެ. ރަނގަޅު އަތުވެދާނެ. މި ބައެއް ބޭފުޅުންގެ ވިސްނުން ހުރެދާނެ މުއްސަނދި މީހާ މުއްސަނދި ގޮތެއް ހުރެދާނެ. އަޅުގަނޑުމެންނަށް އެކަމަކު އެފަދަ ކަންތައްތަކެއް މީގެ ތެރޭގަ ނުހުއްޓުވޭ. އެއީ މި ޕްރޮކިއުމެންޓުގެ އެ ގާނޫނެއް ވެސް އެބައޮތް. ޕްރޮކިއު ކުރަން ޖެހޭ ގާނޫނެއް ވެސް އެބައޮތް. އޭގެ ގާނޫނާ ޚިލާފު ނުވާ ގޮތަށް ރައްޔިތުންނަށް މީގެ މި ލާބައެއް މަންފާ ލިބޭނެ ގޮތަކަށް މި ޕްރޮކިއު ކުރުމަކީ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މި ވީދަމަކަށް ގޮވުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ފާހަގަކުރަން. އިތުރު ބޭފުޅަކު؟ އަދި ހުށަހެޅުމެއް، އަދި ޝިހާބް އަލީ. އަޅުގަނޑު މި ބަނދަރު ސަރަހައްދުގަ ވިޔަފާރިއަށް މި ދޫކުރާ ބިން 59.81 ކުއްޔަށް ދޫކުރުމަށް އަޅުގަނޑު ފެންނަ ކަމަށް ހުށަހަޅަން. އަޅުގަނޑު އެ ހުރިހާ މެމްބަރުން އެ ފާހަގަކުރި ފަދައިން އެކަމުގަ އުސޫލުތަކަކާ ގަވާއިދުތަކާ ހަމަތަކެއް އެބަ ޖެހޭ ހެދެން. މި ސެކްރެޓަރީ އަޅުގަނޑު ޔަގީންކޮށްލަން ބޭނުން ބައްދަލުވުމުގަ އަނެއް މި އަކަފޫޓެއްގެ އެންމެ ކުޑަ އަގު ފައިނަލް ކޮށްފަ ނިންމާލުން އެއީ އެންމެ ބުއްދިވެރި ގޮތެއް ކަމުގަ އަޅުގަނޑަށް ފެނޭ. އެހެން އެހެން ބައްދަލުވުމެއްގަ އަނެއްކާ އަނެއް އެ އަގު މިހާރު ކުރުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. މި ބިޑު ކުރެވޭނެ، އަކަފޫޓަކަށް ބިޑު ކުރެވޭނެ އެންމެ ދަށް އަގު. އޭރުން އަނެއް ބީލަމަށް ހުޅުވާލާއިރު އެއަށްވުރެ ދަށަކުން ބިޑެއް ނުކުރެވޭނެ. ނޫނީ އަޅުގަނޑުމެންނަށް ފަހުން ވެސް މި މަޝްވަރާ ކުރަންޖެހޭ ފަރާތްތަކާ މަޝްވަރާ ކޮށްފަ ތި އެންމެ ދަށް އަގު އަޅުގަނޑުމެންނަށް ކަނޑައެޅިދާނެ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އަނެއް މި ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ ފެންނަ އަގެއް ކަނޑައަޅަން އަދި ހަމަ މަޝްވަރާތައް ކުރޭ. އެއީ މި ހަމަ ރައީސް ތި ފާހަގަކުރެއްވި މި އެއާޕޯޓް މިރަށަށް އެޅުމަށް އައުމަށް ފަހު މިރަށުގެ ބިމުގެ އަގަކީ ވަރަށް ބޮޑު އަގަކަށް ވެގެން. މިރަށަކީ ފަޅުގެ މުއްސަނދިކަން އޮތް ރަށެއް. މިރަށަކީ މި ޓޫރިޒަމަށް ހަމަ ވަރަށް ފަހި ރަށަކަށް ވެގެން ދާނެ. އެހެން އަޅުގަނޑު ހަމަ ހީވަނީ އެކަން ކުރަންޖެހޭ ނަމަ ފަންނީ ބޭފުޅުން މަޝްވަރާ. މިހާރު ހުށަހެޅުމެއް ލިޔެފަ މިވަނީ އެޖެންޑާ ނަމްބަރު 2ކަށް. ހުށަހެޅުއްވަނީ ނާއިބު ރައީސް ޝިހާބް ޢަލީ. ތާއީދު ޔާސިރު މުޙައްމަދު އިނގޭތޯ. މިހާރު އަޅުގަނޑު ބަހުސްގެ މަރުހަލާ ހުއްޓާލާފަ ވޯޓަކަށް ދާނަން އިނގޭތޯ. އެޖެންޑާ ނަމްބަރު 2، ބަނދަރު ސަރަހައްދުގަ ހުރި ވިޔަފާރި ބިމުގެ ނަމްބަރު 59.8.1 ކުއްޔަށް ދޫކުރުމާ މެދު ގޮތެއް ނިންމުމަށް ހުށަހެޅުމެއް ހުށަހަޅުއްވާ މިވަނީ ކައުންސިލްގެ ނާއިބު ރައީސް ޝިހާބް ޢަލީ. ހުށަހަޅުއްވަނީ 59.8.1 މި ބިން ކުއްޔަށް ދޭން ދޫކުރުމަށް އުސޫލާ އެއްގޮތަށް ދޫކުރުމަށް ފެންނަ ކަމަށް އިނގޭތޯ. ތާއީދު ކުރެއްވީ ޔާސިރު މުޙައްމަދު. ހުށަހެޅި ތާއީދު ދީފަ ހުށަހެޅުން ފާސްކުރަން ފެނިލައްވާ މެމްބަރުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާޤުން ފާސްކުރެވިއްޖެ ކަމުގައި އިޢުލާނު ކުރަން. އެޖެންޑާ ނަމްބަރު 3، އެއާޕޯޓް ސަރަހައްދުގައި ޓޫރިޒަމް ބޭނުންތަކަށް ކަނޑައަޅާފަ ހުރި ބިންތަކުގެ ނަމްބަރު 73.1.3 އަދި 73.1.4 ކުއްޔަށް ދޫކުރުމާ މެދު ގޮތެއް ނިންމުން. ދެން ފާހަގަކޮށްލަން ބޭނުން، މި ލޭންޑް ޔޫސް ކުރެވިފަ ވާއިރު، ލޭންޑް ޔޫސް ކުރެވިފަ މިވަނީ މި ބިންތަކަކީ ސިޓީ ހޮޓާ ނުވަތަ ޓޫރިޒަމްގެ ބޭނުމަށް ކަނޑައެޅިފަ ހުރި ބިންތަކެއް ގޮތުގަ. އިނގޭތޯ؟ ގާތްގަނޑަކަށް އެއްބިމުގަ އެބަ އުޅޭ 25,000 އަކަފޫޓު، އަނެއް ބިމުގަ 22,000 އަކަފޫޓު. އިނގޭތޯ؟ ދެ ބިމެއް މިއޮތީ ކަނޑައެޅިފަ. އެއީ މިހާރު އެ އެއާޕޯޓަށް ހިއްކާ ސަރަހައްދާ އެންމެ ކައިރީގަ، މި ތުޅާދޫގެ އިމުގަ މިހާރު އިމުގައި އެހުރި ސަރަހައްދު. ދެން އަޅުގަނޑު ހަމަ މި ބަހުސްގެ މަރުހަލާއިން ހުޅުވާލުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ސަރަހައްދުގަ މިހާރު ހުރި ބިން ކުއްޔަށް ދޫކުރަން ނިންމާއިރު އަޅުގަނޑުމެން މި ވިސްނާލަން ޖެހޭ ބައެއް އޮޑޮހެލިގެ ވެސް އެތާގަ އެޅިފަ އެބަހުރި، ދޯންޏެއް އެތާ އެބަހުރި. އަދި އަޅުގަނޑުމެންނަކަށް އޭގެ މާބޮޑު މައުލޫމާތުތަކެއް ކިހިނެއް ކިހިނެއް ވެފައި މި އެއްޗެއްތޯ ވެސް އަޅުގަނޑުމެންނަށް މާބޮޑު މައުލޫމާތު ދީފަ އެއް ނުވޭ. ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގަބޫލު ކުރުމަކީ ނޫނީ ލިބިފައި މައުލޫމާތަކީ އެއީ އަދި މި ކައުންސިލާ، މިހާރު ކައުންސިލާއެކު އެއްވެސް އެއްބަސްވުމެއް އެތާ ނެތްކަމަށް އިނގޭތޯ. ދެން ކައުންސިލުން މި ކޮމިޝަނުގެ މަޝްވަރާތަކެއް އެބޭފުޅުންނާއެއްކޮށް އެތަން ނެގުމަށް ކުރެވިފަ ވާކަމަށް. އެއީ ހަމައެކަނި އަދި އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ހަމައެކަނި ލިބިހުރި މައުލޫމާތެއް އިނގޭތޯ. އެހެންވެ މިކަމުގެ ބަހުސްގެ މަރުހަލާ މިހާ ހިސާބުން މި އަޅުގަނޑު ހުޅުވާލާނަން. އެއީ އެޖެންޑާ ނަމްބަރު 3، އެއާޕޯޓް ސަރަހައްދުގަ ޓޫރިޒަމް ބޭނުންތަކަށް ކަނޑައަޅާފަ ހުރި ބިންތަކުގެ ނަމްބަރު 73.1.3 އަދި 73.1.4 ކުއްޔަށް ދޫކުރުމާ މެދު ގޮތެއް ނިންމުމަށް. ބަހުސްގެ މަރުހަލާ އެދިލައްވާ ތަރުތީބުން ފުރުސަތު ދޭން. ބަހުސްގެ މަރުހަލާ. ޝިފްނާ ރަޝާދު. އެއާޕޯޓް ސަރަހައްދުގަ ޓޫރިޒަމްގެ ބޭނުންތަކަށް ކަނޑައަޅާފައި ހުރި ބިންތަކުގެ ތެރެއިން 73.1.3 އަދި 73.1.4 މި ދެ ބިން ކުއްޔަށް ދޭން އަޅުގަނޑަށް ފެންނަނީ މިހާރަށް. އެއީ އެތަނުގަ އިތުރު ބިންތަކެއް ހުރިކަމުގަ ވިޔަސް އަނެއް ހުރިހާ ބިމެއް އެއްފަހަރާ ދޫކުރާކަށް އަޅުގަނޑުގެ ވިސްނުމެއް ނެތް. އެ ސަބަބަކީ އަނެއް މިހާރު ފަހުގެ މުސްތަޤްބަލަށް ބެލީމަ މި ކޮޅުގަ އެއާޕޯޓު ނިމި، ޓޫރިޒަމްގެ ވިޔަފާރި ބޮޑަށް ފުޅާވަމުން ދާ ދުވަސްވަރެއްގަ އަހަރުމެން އެބަޖެހޭ ވިސްނަން އެތަނުގެ އިޤްތިޞާދަށް ބެލީމަ އެ އަގު މައްޗަށް އަރާގެން ދާނެ ކަމަށް. އެމަ މިހާރު ފެންނަނީކީ އެތަނުގެ ދެ ބިން ދޫކުރަން. އެކަމަ އެ ދެ ބިމުގެ ވެސް އަގު އަދި އަޅުގަނޑުމެން ކުއްޔަށް ދޭ އަގެއް ނިންމާނީ އަޅުގަނޑުމެންގެ ބައްދަލުވުމަކުން އިތުރަށް ވާހަކަ ދައްކާފަ. އެ އަޅުގަނޑުގެ ވިސްނުން ހުރި ގޮތް. ޝުކުރިއްޔާ. ދެން މި އެޖެންޑާއަށް މި ގެނެއްސަ މިވަނީ ކައުންސިލަށް ފެންނަ ގޮތެއް ނިންމަން. އެއީ އެ ކުއްޔަށް ދޭން ފެނޭތޯ ނުފެނޭތޯ. އެ ބިންތައް ދޫކުރާނީ އެއްފަހަރާތޯ މި ދެބުރަކަށްތޯ ނޫނީ އަނެއް ހަތަރު ބިމަކަށް ބަހާލައިގެން ވިޔަސް އަޅުގަނޑުމެން އެ ތަންތަން ދޫކުރާނީ ހަތަރު ފިޔަވައްސަކަށްތޯ. އެއީ އަދި ކައުންސިލުން މި ބައްދަލުވުމުގަ ހަމައެކަނި އަޅުގަނޑުމެންނަށް ނިންމަން ހިނގާށޭ މި ޒޯނުތައް އިނގޭތަ؟ 73.1.3ކާ 73.1.4ކާ. އެއީ ކައުންސިލުގެ ހުއްދަ ދޭ، ލޭންޑް ޔޫސް ޕްލޭނަށް ހުއްދަ ދޭ ސަރަހައްދެއްކަން މި ކުއްޔަށް ދޭ. އިނގޭތަ؟ އެއީ ހަމައެކަނި. އިތުރު މެމްބަރަކު؟ ޝާޖިދާ. އެއާޕޯޓް ސަރަހައްދުގެ ޓޫރިޒަމް ބޭނުންތަކަށް ކަނޑައަޅާފައިވާ 73.1.3 އަދި 73.1.4 މި ބިމަކީ އަބަދުވެސް އަގުބޮޑު ހަރު މުދަލެއްކަން ފާހަގަކޮށްލަން އާމްދަނީ ލިބޭ. ދެން އެންމެ ފައިދާވާނެ ކަމަށް ފެންނަނީ އަދި މިވަގުތަށް އެ ބިންތައް ދޫކޮށްލުން މަޑުޖައްސާލަން. އެ ކުރިއަށް އެއާޕޯޓާ އެއްޗެއް އޮތީމަ މި މަޑުޖައްސާލަން ފެންނަނީ ބިން ދޫކޮށްގެން މިހާރު މިހާރަށް އެތަނުގައި އިންނަ ބިން ދޫކޮށްގެން ލިބޭ ފައިދާއަށްވުރެ ވާހަކައަކީ މުސްތަގުބަލުގަ ލިބޭ ގެއްލުމެއް ވެދާނެ ކަމަށް މި ބަލަނީ. އެ އެއާޕޯޓް އަދި ދަނީ ހިއްކުމުގެ މަރުހަލާގަ އޮތީމަ ބިމަކީ އަގުބޮޑުކޮށް ކުއްޔަށް ދެވޭ ކަން ފާހަގަކޮށްލަން ދޯ، އަގުބޮޑު މުދަލެއްކަން. ޔާސިރު. އެޖެންޑާ ނަމްބަރ 3، އެއާޕޯޓް ސަރަހައްދުގަ ޓޫރިޒަމް ބޭނުންތައް ކަނޑައަޅާފައިވާ މި ދެ ބިން އަޅުގަނޑަށް ފެނޭ ހަމަ މިހާރު މި އިން ގޮތަށް ވާހަކަ ކުއްޔަށް ދޫކުރަން. އެކަމަ އަޅުގަނޑަށް އަނެއް ކުއްޔަށް ދޫކުރާނެ ވަކި މުއްދަތެއް މި ކައުންސިލުން އަނެއް ކުރަން ފެންނަނީ. ފަހުން ވިޔަސް މިހާރު އެއާޕޯޓްގެ މަސައްކަތް ކުރިއަށް ދާވަރަކަށް ބަލާފަ އެގޮތަށް ނިންމަން ފެންނަނީ. މިހާރު މި ބިން އަޅުގަނޑަށް ފެނޭ ހަމަ ކުއްޔަށް ދޫކުރަން މިހާރު. އެކަމަ ވަކި މުއްދަތެއް ބުނެ ފައިނަލް ކުރާނެ، ދޭނެ ވަކި މުއްދަތެއް ފައިނަލް ކުރާނެ ކައުންސިލުން ނިންމާލާ. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅުން؟ ނައިބު ރައީސް. ޝުކުރިއްޔާ ރައީސް. މި ދެއްކެވެނީ އަނެއް ޓޫރިޒަމަށް މި ރަށުން ބިން ދޫކުރާ ވާހަކަ. މިއީ މިހާރު ރާއްޖޭގެ އެންމެ ވަރުގަދަ އެއް ސިނާއަތް. މި ސިނާއަތް މި ރަށަށް ގެންނަން ބޭނުން، މި ސިނާއަތް މި ރަށުގަ ފުޅާ ކުރަން މި ވާހަކަ ދެކެވެނީ. މި ހަމަ ތާރީހީ ދުވަހެއް އިނގޭ. މި ބިންތަކަކީ މީ ކުރިން ވެސް ލޭންޑް ޔޫސް ޕްލޭނުގަ ކަނޑައެޅިފަ ނުދޭ ހުރި ބިންތަކެއް. ނުދީ ބަހައްޓާ ބިންތަކެއް. ދެން ހަމަ މި ޓޫރިޒަމަށް އަޅުގަނޑު މި ބިންތައް ހުޅުވާލެވޭ. އަޅުގަނޑު މި އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ވިސްނަން. ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ރަށުގެ އިޖްތިމާޢީ ކަންތައްތަކަށް، ދީނީ ކަންތައްތަކަށް، މި ހުރިހާ ކަމަކަށް މިއުޅެނީ ޓޫރިޒަމް މިތަނަށް ގެންނަން. މި ހަމަ އަޅުގަނޑަށް ދިމާވި ކަމެއްގެ ވާހަކަ މި އަޅުގަނޑު ހިއްސާ ކޮށްލާނަން އިނގޭތޯ. މީގެ މި ބުނަންޏާ ގާތްގަނޑަކަށް 7 އަހަރު ކުރީވަރު އެއީ. ހަތެއް ނޫނީ ފަހެއް މީ ކުރި. މިރަށުގަ އަނެއް ގެސްޓް ހައުސް ވިޔަފާރި ވެސް ކުރިއަށް ދިޔަ. ކޮންމެސް ބޭފުޅުންތަކެއް މި ގެސްޓުންތަކެއް ގެނެސް ފަތުރުވެރިންތަކެއް ގެނެސް އަޅުގަނޑު ދިޔަ އަނެއް ހުކުރު ދުވަހެއްގަ މި ކުދިވެރިން ގޮވައިގެން މޫދަށް އެރިލަން. އޭރު އޮންނަނީ އެންމެ ބީޗެއް އޮންނަނީ މިރަށުގަ. ދެން އެ އަޅުގަނޑު އެތަނަށް ދިޔައިރު ބުނަންޏާ މުޅި ރަށުގެ ހުރިހާ ކުޑަކުދިންހެން ބުންޏަސް އަޅުގަނޑު މޫދަށް އެރި. ދެން އާންމުކޮށްވެސް ހަމަ މި އަނެއް ދިވެހިންނަކީ ހުކުރު ދުވަހު މެންދުރު ހުރި މޫދަށް އެރޭ. ހާއްސަކޮށް ތުޅާދޫ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ހަމަ ކުޑަކުދިން ގޮވާ. އެތާ އަޅުގަނޑު މި އަނެއް މޫދަށް އެރެ ތިއްބަ، އެ ހުރިހާ ކުޑަކުދިން ތިއްބަ އެތަނަށް އައި ފަތުރުވެރިންތަކެއް. ހަމަ އެ ހުރިހާ ކުދިންގެ ކުރިމަތީގަ އެބޭފުޅުން ހަމަ ބިކިނީގަ. އަޅުގަނޑު ގުޅިން އޭރު ކައުންސިލް ހަވާލުވެ ހުންނެވި ބޭފުޅާ ފޯނެއް ނުނަންގަވާ. ދެން ތިބި މެމްބަރުން އަޅުގަނޑު އެއްވެސް ބޭފުޅަކު ފޯނު ނުނަންގަވާ. ދެން އަޅުގަނޑު ގުޅީ އެ ގެސްޓް ހައުސް ހަވާލުވެ ހުރި ބޭފުޅާ. ގުޅީމަ ބުނީ ތިމަންނަމެންނަށް ހުއްދަ ދީގެން އަނެކެތި ކުރާ ތަނެކޭ ތި ބީޗެއް ބޭނުން ކުރާ ބީޗެއް. އެ ފަތުރުވެރިންނަށް އެބޭފުޅުން ބޭނުންވާ ގޮތަކަށް އުޅެވޭނެ. އެކަމަކު އެދުވަހު މިބުނީ އެ ރަށުގެ ހުރިހާ ކުޑަކުދިން ތިބި އެތަނު. އެއީ ހަމަ ފާހަގަ ކުރަން ޖެހޭ ކަންތައްތައް މި ޓޫރިޒަމް މިތަނަށް ގެންދޭ. ރަނގަޅު މި ޓޫރިޒަމް މިތަނަށް ނައިހެސް މިރަށުގެ އިގްތިޞާދެއް ނޭނބުރޭނެ. އަޅުގަނޑުމެން ބޭނުންވާ މިވާ ގޮތަށް ފުޓްބޯޅަ މުބާރާތެއް ވެސް، ގުރުބާ މުބާރާތެއް ވެސް، ހޭންޑްބޯލް މުބާރާތެއް ވެސް ނުބޭއްވޭ. އަޅުގަނޑުމެންނަށް އާމްދަނީ ބޭނުން މާލީ އަނެއް ފުދުންތެރިކަން ބޭނުންވޭ މި ކައުންސިލް. އެކަމަކު ހަރުދަނާ ރަނގަޅު އުސޫލުތަކެއް ހެދިގެން ނޫނިއްޔާ މިބިންތައް ކުއްޔަށް ދޭކަށް، ގެސްޓް ހައުސް ވިޔަފާރި ކުއްޔަށް ދޭކަށް އަޅުގަނޑު. އެކަމަކު މިއަދު މިއަދަށް ވެސް މިބިންތައް ދޫކޮށްލަން. މިހާރު އަޅުގަނޑުމެން މިއުޅެނީ މި ކައުންސިލަށް އާމްދަނީ ނުވަދެ، އާމްދަނީ ވަންނަން އިތުރު ގޮތްތަކެއް ހޯދަން. އަޅުގަނޑަކަށް ނެތް ދޫ ނުކޮށް ވާކަށެއް. އެކަމަކު ހަމަ އަވަހަށް މި ބިންތައް ދޫކުރުމަށް ފަހު ހަމަ އެންމެ އަވަހަށް ކުރަން މިކަމަކީ ރަނގަޅު ހަރުދަނާ އުސޫލުތަކެއް މިކަމަށް ހެދުން. ހަދަން. ދެން ހަމަ އެ ބުނާ މި ބިމުގެ އަގަކީ އެއާޕޯޓް އައުމަށްފަހު ވަރަށް، ވަރަށް މައްޗަށް އަރައިގެން ދާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެކަމަށް ވިސްނާ މިކަމުގެ ހަމަ އެންމެ ފަންނީ ބޭފުޅުންނާ ވާހަކަ ދައްކާ، އެބޭފުޅުންގެ މަޝްވަރާ ހޯދައިގެން މި ބިމުގެ ކުލި އަޅުގަނޑު އަނެކެތި ކުރެވޭނެ އެންމެ ބޮޑު މިނަކަށް މިކަން ކުރަން ޖެހޭނެ. ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކުރިއަށް މިއޮތް 7 އަހަރު ދުވަސް ނޫނިއްޔާ 10 އަހަރު ދުވަސް އެހާ ހިސާބު ވެރިގެން މިތަނަށް އެއާޕޯޓެއް އަންނާނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. މިވަގުތު އަދި އެތަން ހިނގައިގެން ނުދިޔަސް ވެސް ދެން އަންނަ ދައުރަކުން އަޅުގަނޑު މި ބަލަނީ އެއާޕޯޓް ހަމަ އަވަސް މުއްދަތުގައި ހެދޭނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ފެންނަނީ ބިންތައް މިހާރު ހަމަ ކުއްޔަށް ދޫކޮށްލަން. ދޫކޮށްފަ އެކަމަކު މިބުނާ އުސޫލެއް ހަމަ އަވަސް މުއްދަތުގައި ހެދެން ޖެހޭ. ދެން އަނެއް ޔާސިރު ހުށަހެޅުމަށް ތާއީދު ވެސް ކުރާނެ. އަޅުގަނޑަށް މި ރަނގަޅު ދެ ފާހަގަކޮށްލަން ރަނގަޅު ޕޮއިންޓުތަކެއް ފާހަގަކޮށްލީ. އިނގޭތަ މި މިއަދުގެ އެޖެންޑާއިން ހުށަހެޅިފަ މިވަނީ މި ބިންތައް ކުއްޔަށް ދޭނަންތޯ ނުދޭނަންތޯ؟ މި ކަނޑައަޅާނަންތޯ ނާޅާނަންތޯ؟ ލޭންޑް ޔޫސް ޕްލޭނުގަ މިއޮތީ މި ބިންތައް ރައްޔިތުންގެ ރުހުމާއެކު ކަނޑައަޅާފައި. މި ކައުންސިލުން ހަމައެކަނި މިޖެހެނީ ހުއްދައެކޭ ދޭން. މި ތުޅާދޫ ޓޫރިޒަމް ގެންނާނަންތޯ ނުގެންނާނަންތޯ؟ ދެން އޭގެ ފަހުގަ ތުޅާދޫއަށް ޓޫރިޒަމް ގެނައުމުގަ، ބީޗު ކަނޑައެޅުމުގަ، ލޯކަލް ބީޗް ކަނޑައެޅުމުގަ، ޓޫރިސްޓް ބީޗް ކަނޑައެޅުމުގަ، މި ކޮންސެޕްޓަކަށް ދިޔުމަކީ ކައުންސިލްގެ ވާޖިބަކަށް ވާންވާނެ. އިނގޭތަ؟ ދެން ރަށުތެރޭ މިސާލަކަށް ހަމަ މި އަތޮޅުގަ ވެސް، މި އަތޮޅަކީ މި ލޯކަލް ޓޫރިޒަމަށް ބަލާއިރު ކުދިވަރުގެ ފުޅާ ލޯކަލް ޓޫރިޒަމެއް ހިނގަމުންދާ އަތޮޅެއް. މި އަތޮޅުގަ އަޅުގަނޑަށް އެނގިހުރި މައުލޫމާތުގަ 58 ގެސްޓް ހައުސް މިހާރު. 58 ގެސްޓް ހައުސް މިހާރު އެބަހުރި 13 ރަށުގެ ނިސްބަތަށް ބަލާ ހަމައެކަނި ޓޫރިސްޓު އެނދު ނެތް ރަށްރަށަކަށް މިހުރި ތުޅާދޫއާ އޭދަފުއްޓާ އެބަ ކައިރީގަ ހިތާދޫގަ މިހާރު ފަށާފަ. ހާއްސަކޮށް ފަޅުތެރެއަކީ މިހާރު މި ޓޫރިޒަމްގަ މި ހަމަ ގުނާލެވޭ މި ހިސާބު، ކަމަދޫ، ދަރަވަންދޫ މިތަންތަނަކީ. ރަނގަޅު މި އެއާޕޯޓެއް އަންނާތީވެ އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުންނަށް އޭގެ ފޯރުކޮށްދޭންޖެހޭ އަސާސްތައް ފޯރުކޮށްދިނުމަކީ ކައުންސިލްގެ އަމާޒުކަމަކަށް ވާނެ. އިނގޭތަ؟ ނައިބް ރައީސްގެ ވާހަކައިގެ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑު ބިންތައް ކަނޑައަޅާދެންވީ. އިނގޭތަ؟ ދެން އިއުލާނުކޮށްފަ ހަވާލު ކުރުމާ އެ ދޭތެރޭގަ މި އިންނަ ޕީރިއަޑުގަ އަޅުގަނޑުމެންގެ ޒިންމާއެކޭ އެއީ ޓޫރިސްޓުންނަށް މިރަށުގަ ހަރަކާތްތެރި ވެވޭނެ އުސޫލުތަކެއް ކަނޑައެޅުން. މި ބިކިނީ ބީޗެއް ކަނޑައެޅުން. މި ލޯކަލް މި ގޮސް ހެދޭނެ ބީޗެއް ކަނޑައެޅުން. އެއީ ކައުންސިލްގެ ޒިންމާއެއް. ކައުންސިލުން ދެން ކުރަން ޖެހޭ ކަމަކީ ބިންތައް ކަނޑައަޅާފަ، އެ ބިންތައް ކުއްޔަށް ދޭނެ އުސޫލު، ޔާސިރުގެ އަނެއް މި ބަހުސްގަ ފާހަގަކުރައްވާ މުއްދަތެއްގެ ވާހަކަ. ކިހާ މުއްދަތަކަށް؟ މުއްދަތެއްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރަން ބޭނުން ރިޓާން އޮފް އިންވެސްޓްމަންޓް. ރިޓާން އޮފް އިންވެސްޓްމަންޓަކީ ވަރަށް މުހިންމު ކަމެއް. އެއީ، މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާމު، މީހަކު ނޫނީ ދުރުގަ ހުރި އިންވެސްޓަރަކު މިތަނަކަށް އިންވެސްޓް ކުރާކަށް ނާންނާނެ، އެ އިންވެސްޓް ކަވަރވާނެ ގޮތް ނެތިއްޔާ. އިންވެސްޓަރ ޓްރަސްޓް މިތަނުގަ ގާއިމު ނުވާކަމުގަ ވަންޏާމު ނާންނާނެ. އިނގޭތަ؟ އެ ކައުންސިލުން ހެދޭ އުސޫލުތަކަކީ އިންވެސްޓަރުންނަށް ފަހި އުސޫލުތަކަކަށް ވާން. އޭނަގެ ވިޔަފާރި ކުރެވޭނެ ކޮންސެޕްޓެއް އޮތް އުސޫލުތަކަކަށް ވާން. ޓޫރިސްޓުން ވީމަ މިތާނގަ އަސްލުގަ ވާގޮތަކީ މި ރަށަކީ އާބާދީ ގޮތުން ފުދޭވަރަކަށް ބޮޑު ރަށެއް. ދިރިއުޅުމުގެ މި ޖާގަ މި ކުޑަ ރަށެއް. އެހެންވީމަ މި އެ ނުތަނަވަސްކަން ފުރަތަމަ ހުރެދާނެ. އެކަމަކު އިޤްތިޞާދީ މަންފާއަކަށް ވިސްނާއިރު، އިޤްތިޞާދީ ގޮތުން މި ތުޅާދޫ ކުރިއަށް ގެންދަން ބޭނުންވާ ކަމަށް ވަންޏާ، ސާފު ތުޅާދޫއަކަށް ހަދަން ބޭނުންވާ ކަމަށް ވަންޏާ، މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ޓޫރިޒަމް އަންނަން ޖެހޭ ވީހާވެސް އަވަހަކަށް. އިނގޭތަ؟ ދެން މި އުސޫލުތައް ހެދުމާ، އެ ކޮންސެޕްޓް ފައިނަލް ކުރުމާ، މި ކަންތައްތަކެއް މިތާނގަ އިދާރީ ގޮތުން ނުކުރެވޭ ކަމަކަށް މިސާލަކަށް ތިބޭފުޅުންނަށް ފެންނަނީ. ފެންނަ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކައުންސިލުން ކަނޑައަޅަންވީ މިކަމުގެ ކޮންސަލްޓެންސީ. އިނގޭތަ؟ ކޮންސަލްޓެންސީއަކަށް ކަނޑައަޅާ މި ކޮންސަލްޓެންޓަކަށް މި ދީގެން މި ފައިނަލް ކުރުވަންވީ އޭނަ ޕީރިއަޑް ތެރޭ. އިނގޭތަ؟ އެއީ ރައްޔިތުންނަށް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ އެންމެ ރަނގަޅު އަނެއް ގޮތްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޓޫރިސްޓު މިތަނަށް އަރައިގެން ނޫނީ މިތާނގަ ކެފޭ ވިޔަފާރި ހިންގޭކަށް ނެތް. މިތާނގަ ރީޓެއިލް ފިހާރަތަކެއް ހިންގޭކަށް ނެތް. އިނގޭތަ؟ މި ހަގީގަތުގަ ވިޔަފާރިއަކަށް ވާކަހަލަ މި އިޤްތިޞާދީ ވިޔަފާރި މިތާނގަ ނުހިނގާ. ދެއްތަ؟ އަޅުގަނޑުމެންގެ މި ރައްޔިތުންނަށް ވެސް ކޭޓަ ކުރެވޭ ވަރުގެ ވިޔަފާރި މިތާނގަ އަދި ނުހިނގާ. އިނގޭތަ؟ ދެން މި އިޤްތިޞާދުގަ މި އެއްޗެއް ބިނާ ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމަކީ އިތުރު އާ ވިޔަފާރި މިތާނގަ ގެންނަން. އެ ވިޔަފާރިއަކީ އަޅުގަނޑުމެންނަށް މިސާލަކަށް، މިހާރު އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް މިހާރު އަމިއްލަ ފަރާތްތަކުން އެބަ އަޅުގަނޑުމެންނަށް މި ހުށަހަޅާފަ މި ބީޗެއް ކަނޑައަޅާ ދިނުމަށް. އެ ހަމަ ޓޫރިޒަމް ފަށަން ބޭނުންވާ ފަރާތްތަކުން. މި އެއާޕޯޓް އަންނާތީވެ، ދެން އިތުރު ބޭފުޅުންގެ ތިބެން ފުރުސަތަކަށް ބަލަބަލަ. އެހެން ނޫންތޯ؟ މި ކައުންސިލްގެ އަމާޒަކަށް ވާންވީ މިކަން ހުއްޓުވުމެއް ނޫން. ކައުންސިލްގެ އަމާޒަކަށް ވާންވީ އެބޭފުޅުންނަށް ފަހި ފުރުސަތު ހޯދާދިނުން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައި ޒިންމާއިން އަޅުގަނޑުމެން ރެކޭކަށް އަޅުގަނޑުމެންނަކަށް ނުވާނެ. އެހިސާބުން އަޅުގަނޑުމެން ދެން މި ހަމަ ދެން އިންފާ ނަގާފަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ އެ އުސޫލުތައް ހަދާފަ. އުސޫލުތައް ހަދާފަ ރައްޔިތުން އަވަހަށް އެކަން ކުރެވޭނެ ގޮތްތަކެއް ހޯދާ ދިނުން އިނގޭތޯ. އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން. މިސާލަކަށް، މި ރަނގަޅު ބިމުގެ އަގަކީ މި ވޭރީވާ އަގެއް. ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. މި ބާތޮޅު ފުޅަދު. ބާތޮޅު ފުޅަދުގެ ބިންތައް މީގެ ކުރީގަ 2 ލައްކަޔަށް މި ވިއްކާފަ ހުރި 2000 އަކަފޫޓުގެ ބިންތައް މިހާރު 3 މިލިއަން 4 މިލިއަން. މާނަޔަކީ އެތަނަކަށް އެއާޕޯޓެއް ނުދޭ. އެކަމް އެތަނުގަ ޓޫރިސްޓުން ގިނަވި. އެތަނުގަ ޓޫރިސްޓުން ގިނަވި، ގިނަވެ ޓޫރިޒަމްގެ މި ދުނިޔޭގެ އެއްވަނަ ބީޗުގެ ގޮތުގަ 2023 ވަނަ އަހަރު އެތަން ހޮވުނީ. ހޮވިގެން މުޅި ތަން މާކެޓުވި. އެއީ ބިމެއްގެ އަގު މައްޗަށް ދާ ގޮތަކީ، އެ ވެލިއު މައްޗަށް ދާ ގޮތަކީ. މިހާރު ފުޅަދޫއަށް ގޮސްގެން 3 މިލިއަން ނޫން ގޮތަކަށް ބިމެއް ގަނެވޭކަށް ނެތް. އޭގަ މީގެ ކުރީގަ 2 ލައްކައަށް މީހުން ބިން ގަނެފަ އެ ހުއްޓޭ މިހާރު 3 މިލިއަން 4 މިލިއަން ވިއްކާލާ. އެހެން ރަނގަޅު އެ އަގު އަރާނެ. އެކަމް އެ އަގު އެރުވުމަށް ޓަކާ ވެސް އަޅުގަނޑުމެން ދެން އިތުރަށް ކުރަން ޖެހޭ ކަންތައްތައް ހުންނާނެ. އިނގޭތޯ؟ މި ސަރަހައްދަކީ އެއާޕޯޓާ ކައިރި ސަރަހައްދެއް ވީމާ، އަޅުގަނޑު ހަމަ މިހާރު އެޅެމުންދާ އެއާޕޯޓާ ކައިރި ސަރަހައްދެއް ވީމާ، ކުއްޔަށް ދޭން ނިންމި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ކައުންސިލުން ނިންމަން ޖެހޭ ނިންމުމެއް އޮންނާނެ. އިނގޭތޯ؟ މި ސަރަހައްދުގަ މައްޗަށް ނެގޭނެ ވަކި އުސްމިނެއް އަޅުގަނޑުމެންނަށް މި ކަނޑައެޅޭނީ ވެސް އޭގެ ފަންނީ ބޭފުޅުންނާ ވާހަކަ ދައްކާ. އިނގޭތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ މަތިމައްޗަށް ނަގާކަށް މިރަށުގަ ބައިސްކަލް މި ދޭކަށެއް. މަތިމައްޗަށް ނަގާކަށް ދޭކަށެއް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ޓޫރިޒަމްގަ އެންމެ ބޮޑަށް ތިބޭފުޅުން ގަބޫލު ކުރައްވާ، މި ޑެމޭޖް ވެފައި ލޯކަލް ޓޫރިޒަމް އޮތްތަނަކީ މި މާފުށި. މާފުށި ޑެމޭޖް ވެގެން ގޮސް އިތުރު ތަނެއް އެއްކޮށް ވެސް މާފުށި. މިއަދު ލޯކަލް ޓޫރިޒަމް ދެން ތިބޭފުޅުން މާފުށްޓަށް ވަޑައިގެން ކަމަށް ވަންޏާ މާފުށި ވަރަށް ބޮޑަށް ފެންނާނެ. މާފުށްޓަކީ އަޅުގަނޑު ކޮޕީ ކުރަން ޖެހޭ، ކޮޕީ ކުރުމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. އެ ކޮންސެޕްޓަށް ނުގޮސް، ތުޅާދޫގަ އިންވެސްޓަރުންނަށް ފަހި ގޮތްތަކެއް ހޯދާދޭން މި ކައުންސިލުން ވިސްނާއިރު، މި އެއާޕޯޓާ ކައިރި ސަރަހައްދުތަކަށް ވަކި މިންތަކެއް، އެއާޕޯޓުން ދުރު ސަރަހައްދުތައް އަޅުގަނޑުމެން އަދި ރިކްލަމޭޝަން ވެސް އެބައާދޭ. އަޅުގަނޑުމެން މި އެހެން ސަރަހައްދުތައް ވެސް ޓޫރިޒަމަށް ކަނޑައަޅާ އިރު، ދެން ކަނޑައެޅޭނެ ކޮންސެޕްޓަކަށް އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން މި ދާން އެބަޖެހޭ. މި ދެންނެވި މި ކޮންސަލްޓެންސީ އެހީ. އެ އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން. މިހާރު އަދި ހުށަހެޅުމެއް ހުށަހެޅި، ތާއީދު ހުށަހެޅުން ހުށަހެޅުއްވި ޔާސިރު މުހައްމަދު، މި ތާއީދު ކުރެއްވި ނާއިބް ރައީސް ޝިހާބް އަލީ. އިތުރު ބޭފުޅަކު ފުރުސަތަކަށް އެދިލައްވާ ކަމަށް ވަންޏާ ފުރުސަތު ދިނުމަށް ފަހުގަ އަޅުގަނޑު މި ވޯޓުގެ މަރުހަލާއަށް ޖެހިލާނެ. ނެތްކަމަށް ވަނީނަމަ އަޅުގަނޑު މި އެ ހުށަހެޅުން އަޅުގަނޑު އިއްވާލާނަން. އެ ހުށަހެޅުމަކީ އެއާޕޯޓް ސަރަހައްދުގަ ޓޫރިޒަމް ބޭނުންތަކަށް ކަނޑައަޅާފަ ހުރި ބިންތަކުގެ ނަންބަރު 73.1.3 އަދި 73.1.4 ކުއްޔަށް ދޫކުރުމަށް ފެންނަ ކަމަށް. ފެންނަ ކަމަށް ހުށަހެޅުއްވި. ދެން ފަހުގަ އެ އުސޫލުތަކާ، މުއްދަތާ، ކުއްޔާ އެ ހުރިހާ އެއްޗެއް ފަހުން އަނެއް ކުރާ ގޮތަށް އަޅުގަނޑު ކުރަނީ. ހުށަހެޅި ތާއީދު ދީފަ ހުށަހެޅުން ފާސްކުރަން ފެނިލައްވާ މެމްބަރުން ވޯޓް ދެއްވުން އެދެން. އިއްތިފާޤުން ފާސްކުރެއްޖެ ކަމުގަ އިޢުލާނު ކުރަން. އެޖެންޑާ ނަންބަރު 4. LUP، ލޭންޑް ޔޫސް ޕްލޭންގަ ވިއްކަން ކަނޑައަޅާފައިވާ 40 ބިން ވިއްކުމާ މެދު ގޮތެއް ނިންމުން. 45 ބިން. މާފުކުރާ، 45 ބިން ވިއްކުމާ މެދު ގޮތެއް ނިންމުން. މިހާރުގެ ލޭންޑް ޔޫސް ޕްލޭންގަ މި ކަދުރު ޕާކް ސަރަހައްދުގެ ކުރިމަތިން މި ސަރަހައްދުގަ އެބަވޭ 45 ބިމެއް އިނގޭތޯ. އެއީ މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކޮންމެ މި ބިމެއްގަ މި 1400 އަކަފޫޓުގެ ގޯތިތަކެއް، މި ގޯތިތައް ވިއްކާ ގޯތިތަކެއް މި ގޯތިތަކެއް އިނގޭތޯ. ދެން މި ގޯތިތައް ވިއްކުމަށް ކައުންސިލުން މި ގޮތެއް ނިންމާލަން އިނގޭތޯ. ދެން މީގެ ހަމަ ބަހުސްގެ މަރުހަލާ ހުޅުވާލާއިރު އަޅުގަނޑު ހަމަ ކޮންފްލިކްޝަން ފިލުވާލުމަށްޓަކާ އަޅުގަނޑު ދަންނަވާލާނަން. މި ބިމަކީ އަގުބޮޑު އެއްޗެއް. ބިމަކީ ދުވަހަކަށްވުރެ ދުވަހެއް އަގު މައްޗަށް އަރާ އަގު ވެއްޓި މިހާ ކަންތައް ވާ ތަނެއް ބިމަކީ. ދެއްތޯ؟ ދެން މި އެއްވެސް ކައުންސިލް އެއްވެސް ވިސްނުމެއް ހުރެގެން ނުވާނެ އެއްކޮށް މި ބިންތައް ކުއްޔަށް ދޫކުރަން ވިއްކާލަން. އިނގޭތޯ؟ މިސާލެއްގެ ގޮތުން މިތަނަކީ ވެސް ޓޫރިޒަމް ބިނާ ކުރެވޭނެ ތަންތަން. އަމިއްލަ ފަރުދުންނަށް ބިން ގަނެގެން ޓޫރިޒަމް މި ފުޅާ ކުރެވޭނެ ތަންތަން މި ހުންނަނީ. ދިރިއުޅުމަށް ވެސް ބޭނުން ކުރެވޭ، ހަމަ ހަގީގަތު ދިރިއުޅެން ދޫކުރަން ވާހަކަ ވިއްކަން ކަނޑައަޅާ ބިންތައް، ބަންޑާރަ ބިންތައް. އިނގޭތޯ؟ ވިއްކަން ކަނޑައަޅާ ބިން. މި ނަމަވެސް، މިސާލަކަށް އެއްބޭފުޅަކު ބޭނުންވެދާނެ މި ދެ ތަން ނޫނީ ދެ ސްލޮޓު އެއްކޮށްލާފަ ގަނެގެން އެތާ ވިޔަފާރިއެއް ކުރަން. ދެން ހަމަ އެބޭފުޅުންނަށް އޮތް ފަހި ފުރުސަތެއް ފުރުސަތެއް. އަޅުގަނޑުގެ ވިސްނުން ހުރީ ހުރިހާ ތަނެއް ކުއްޔަށް ދޫކޮށް ނުލާ. 45 ސަރަހައްދު، 45 މި ބިން. އެހެންވީމަ، އަޅުގަނޑަށް ފެންނަނީ ހަމަ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ފިޔަވައްސަކަށް ބަހާލައިގެން މި ބިންތައް ވިއްކުމަށް ކުރިއަށް ގެންދަންށޭ. މި އެހެން މި ދެންނެވީ، މި މުސްތަގުބަލުގަ، ކައިރި މުސްތަގުބަލުގަ އަޅުގަނޑުމެންނަށް އިޤްތިޞާދަށް ބަދަލުތަކެއް ގެނެވެން އެބަ އަންނަ ތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އިނގޭތޯ؟ މި ނައިބު ރައީސްގެ ވާހަކަ ފާހަގަކުރެއްވި ގޮތަށް، މި ސަރުކާރުތައް މިހެން ބަދަލުވެގެން ދާއިރު އެއް ސަރުކާރަކުން ފަށާފައި ކަމެއް އަނެއް ސަރުކާރަކުން ވިޔަސް އަވަހަކަށް ނިންމާލާ އިތުރު ކަމެއް ފެށޭ ގޮތަކަށް މި މެނިފެސްޓޯތައް ހެދެމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ވިސްނުމަކީ، މި އެއްކޮށް ދޫކޮށް ނުލާށޭ. އެގޮތަށް ނުނިންމާ އެ ބިންތައް ވިއްކަން ބޭނުންވަންޏާ ވިއްކަން ނިންމާށޭ، ނޫނީ ވިއްކާކަށް ނުފެނޭ. ހަމައެކަނި އެގޮތަށް އަޅުގަނޑުމެން މީގަ ކަނޑައަޅަނީ. ދެން އުސޫލުގަ ވިއްކަން އެ ވަކި އުސޫލެއް ބަންޑާރަ ގޯތި ދޫކުރުމަށް އޮންނަނީ ހައުސިން މިނިސްޓްރީން ވަކި އުސޫލެއް، ބަންޑާރަ ގޯތިތައް ވިއްކުމަށް އޮންނާނީ ވަކި އުސޫލެއް. އޭގެ އުސޫލުތައް އޮންނަނީ މިނިސްޓްރީގެ ފަރާތުން އަސްލު ހަމަ މި ސެކްރެޓަރީ ލިބޭނެ އިނގޭ ހުރިހާ އުސޫލުތައް. ދެން މިހާ ހިސާބުން އެޖެންޑާ ނަމްބަރު 4ގެ ބަހުސްގެ މަރުހަލާ ފުރުސަތު. ޝިފްނާ. ޝުކުރިއްޔާ ރައީސް. އެލްޔޫޕީގަ ވިއްކަން ކަނޑައެޅިފަ މިހާރަށް މި އިންނަނީ 45 ބިން. އަނެއް ހަމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއާޕޯޓަށް ލޯކަލް ޓޫރިޒަމާ މިކޮޅަށް އައީމަ ބޮޑުތަނުން އެތަންތަނުގެ އަގު އުފުލޭނެކަން ކަށަވަރު. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ މިވަގުތު 10 ބިން މި ފިޔަވަހީގަ ދޫކުރަން. އިތުރު ބޭފުޅަކު؟ ސާޖިދާ. ޝުކުރިއްޔާ ރައީސް. އެލްޔޫޕީގަ 45 ބިން މި އަނެއް ވިއްކުމަށް ކަނޑައަޅާފައިވީ ނަމަވެސް، އެއްފަހަރާ އަނެއް 45 ބިން ވިއްކުމުގެ ބަދަލުގަ އޭގެ ތެރެއިން 10% ބިން މިވަގުތަށް ވާހަކައަކީ އަޅުގަނޑުމެން ވިއްކާލާފަ މި ދެން ބާކީ އޮތް ބަޔަކީ ބިޒްނަސް ޑިވެލޮޕްމަންޓް އެޕްރޯޗްތަކަށް ބެހެއްޓުން އެއީ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. ދެން އިންވެސްޓަރުންނަށް ވެސް މުސްތަގުބަލުގަ ފުރުސަތު އޮންނާނެ ކަމަށް ގަބޫލުކުރަމޭ އެ ސަރަހައްދަކީ މި ރަނގަޅު ސަރަހައްދަކަށް ވެފަ، ޓޫރިޒަމަށް ވެސް ވާހަކައަކީ ބިންތައް ކުއްޔަށް ނަގަން ބަޔަކު ވިސްނުމުގަ ހުރެދާނެ ކަމަށް ބަލާފަ އަޅުގަނޑު އެގޮތަށް މި މި ބިޒްނަސް އޮޕޮޗުނިޓީއަކަށް ހާއްސަކޮށް އެތަނަށް ދިލަ ނުކުރެވޭ. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެންނަށް ނިންމޭ ނިންމުމެއް ނޫން. ގޯތިތަކެއް ގޮތުގަ ވިއްކަން އެއީ އަނެއް މިސާލަކަށް 17 ހެކްޓަރު ބިން ހިއްކި އިރު، އޭގެން އަނެއް ވަކި އަދަދެއް ބަހައްޓަން ޖެހޭ ވިއްކާ ބިންތަކެއް. އެއީ އަނެއް މި ބިޒްނަސް އޮޕޮޗުނިޓީއަކަށް މި ހާއްސަކޮށްގެން މިސާލަކަށް ބުނާކަމަށް ވަންޏާ މި ކޮމާޝަލް ޒޯނެއް ގޮތުގަ އަޅުގަނޑު ކަނޑައެއް ނޭޅޭނެ. ކޮމާޝަލް ޒޯނެއް ގޮތުގަ އެތަނަށް ކަނޑައެއް ނޭޅޭނެ. ލޭންޑް ޔޫސް ޕްލޭނުގަ އޮތީ މި ގޯތިތަކެއް ވިއްކަން އެގޮތަށް ކަނޑައަޅާ. އެއީ 17 ހެކްޓަރު ބިމުން ވިއްކަން ކަނޑައަޅާފަ ގޯތިތައް މި. އެއީ ހަމަ މި ރިކްލަމޭޝަން ބައި ދާއިރު ވަކި އަދަދެއް ވިއްކަން ކަނޑައަޅަން ޖެހޭތީވެ އެ ބައި އޮތީ އެގޮތަށް ކަނޑައަޅާ. އިނގޭތޯ؟ ދެން އަނެއް މި މިހާރު ކައުންސިލަށް އެލްޔޫޕީގަ މިއޮތް 45 ބިންގެ އަނެއް ބިމުގެ ހުއްދަ އަނެއް ވަކިވަކިން ދޭކަށް ހަދާނެ ކަމެއް ނެތްތާއޭ މުޅި އެއްކޮށް ވިއްކުމުގެ ހުއްދައެއް އެއްފަހަރާ ދީފަ ދެން ކައުންސިލުން ކަނޑައަޅަމާ ހިނގާށޭ ޝިފްނާ ފާހަގަކޮށް 10 ބިމެއް ފުރަތަމަ ވިއްކާނެ. އިނގޭތޯ؟ އިތުރު ބޭފުޅުން. ޝިހާބް. މި ޝުކުރިއްޔާ. މި ދެއްކެނީ ހަމަ އަނެއްކާވެސް ހަމަ ބިންތައް ވިއްކާ ބިމުގެ ވާހަކަ، މި ހުސް އެ ވާހަކަ މިއަދު މި އޮތީ ދެއްތޯ. ދެން މި ވާގޮތަކީ މިހާރު އަޅުގަނޑުމެންނަށް މި ދައުލަތުން މި ދީފަ އިންނަ ގްރާންޓް މިތަނުގެ މުސާރަތަކަށް، ކަރަންޓު ބިލާ، ފެން ބިލާ އެއްޗެހި ދައްކާފަ އަޅުގަނޑު މި ރަށު ތަރައްގީއެއް ކުރާނެ. އެންމެ ލޯ ލާ ކުއްޖެއް ނޯވޭ ނޫންތޯ. އެހެންވެ އަޅުގަނޑު މި ޖެހޭ މިތަން ވިއްކާ މި ކައުންސިލްގެ މާލީ ތަނަވަސްކަމެއް އެބަ ޖެހޭ. އަޅުގަނޑަށް ފެންނަނީ 10 ބިމެއް ނޫން، 20 ބިން ވިއްކަން ފުރަތަމަ. މިހާރު މި ދައުރުގަ މި ބުނީ މި އަހަރު ތެރޭގަ ވެސް އަޅުގަނޑުމެން މިތިބީ އިތުރު ކަމެއް ނުކުރޭ. ބަޖެޓު އެވަރު ނެތީ. އެ މާލީ އަނެއް ފުދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ މިތަންތައް އަވަހަށް ވިއްކާ މިތަނުން އަނެއް މި ކައުންސިލަށް އާމްދަނީ ލިބޭނެ ގޮތްތަކެއް ހަމަ އަޅުގަނޑު ފެންނަ 20 ބިން ފުރަތަމަ ފެށީގަ. ދެން މިހެން މި ދަންނަވަން ޖެހެނީ މިތަންތަނުން ބިން ގަންނަ ބޭފުޅުން ގަންނަވާނީކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޓޫރިޒަމްގެ ބޭނުން. އެ 1100 ފޫޓަކީ ކުޑަ، ވަރަށް ކުޑަ ބިމެއް އެވަރުގެ ކަމެއް ކުރަން އެއްޗެއް ކަމަށް ވަންޏާ. ދެން ކޮންމެ ބޭފުޅެއް އެވަރުގެ ބޭފުޅެއް ވެއްޖެޔާ ދެ ބިން އެއްކޮށްލާފަ ގަންނަން އެ ވިސްނުން ކަންނޭނގެ ހުންނާނެ. އެގޮތުން އަޅުގަނޑަށް ފެންނަނީ މި ހަމަ އަނެއް 20 ބިން އަނެއް ވިއްކުމުގެ މަސައްކަތް ހުށަހަޅާ. ދެން މި އަޅުގަނޑަކަށް ހަމަ އަދިވެސް ހަމަ އަނެއްކާ ހަމަ އަޅުގަނޑު ބުނަން ޖެހޭ އެއްވެސް ޔަގީންކަމެއް ނެތޭ މިތަން ވިއްކޭނެ ކަމުގެ ވެސް. ހަމަ މާދަމާ ސަންގަފާން ހަމަ ހުއްޓާ. އެހެން އަޅުގަނޑު ހަމަ ދެން ހުއްދަ ދީ މިކަން އަނެއް މަނާ ނުކުރާ ހިނދެއް ހަމަ 20 ބިން ވިއްކުމަށް ހުއްޓާ. މީގެ ކުރިން ހަމަ ޔަގީންކޮށްލަން ބޭނުން ސެކްރެޓޭރިއޭޓުން މި އަކަ ފޫޓެއް ވިއްކާ ބިން އިނީ 400 ކޮންމެސް ވަރަކަށް ނަމަ. އެކޮޅު. އެކަމް އަޅުގަނޑަކަށް ޕާސަނަލީ ހަމަ މި ހަމަ ވަރަށް ރަނގަޅަށް ފިގަ އައުޓް ހަދާފަ އަޅުގަނޑު މި އޮންނަ 750 ވުރެ ކުޑަކޮށޭ. އަކަ ފޫޓެއް 750 ވުރެ ކުޑަކޮށޭ މިރަށަކު ބިމެއް ވިއްކޭތީ ނުވާނެ. ތިބޭފުޅުން އަނެއް މި އެ ހިސާބު ހައްދަވާލައްވާ މީގަ އޮތީ 45 ބިމެއް ކިހާ އަކަ ފޫޓެއްތޯ؟ ކިހާ ވަރެއްތޯ މި ވަންނަނީ؟ ކިހާ ވަރެއްތޯ ސަރުކާރަށް ދޭން މި ޖެހެނީ؟ ކިހާ ވަރެއްތޯ ކައުންސިލަށް ދޭން؟ އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ، އަޅުގަނޑު މި ގަބޫލުކުރަން ތިބޭފުޅުން ޖަލްސާ ވަޑައިގަތުމުގެ ކުރިން މި ހުރިހާ ހިސާބުތަކެއް ހައްދަވާނެ ކަމަށް އެ 45 ބިމުގަ އެ ޒޯނުގަ މިހުރި ސްކެއާ ފީޓުގެ އަދަދާ ކިހާ އަދަދަކާ ގުނަކޮށްގެން ކަން ސަރުކާރަށް ދޭންޖެހޭ ބައި ދީފަ އިނގޭ ކައުންސިލަށް އެއްޗެއް މި ވަންނަން ޖެހެނީ ކިހާ ވަރަކަށްތޯ. އިނގޭ މި ޝިހާބްގެ ވާހަކަ، ނާއިބް ރައީސްގެ ވާހަކަ ފާހަގަކުރެއްވި ގޮތަށް މި އަޅުގަނޑުމެން ދައުލަތުގެ ގްރާންޓަކަށް ބަރޯސާވެގެން ކައުންސިލް ހިންގޭ ތަނެއް ނުވެސް ހިންގޭ. މި ރަށް ހިންގުމަށްޓަކާ މި ރަށުގެ މި ހުރިހާ ރަށްވެހި ހިދުމަތްތަކެއް ފޯރުކޮށްދީފަ، މި ރަށް ދިއްލާފަ، މި ރަށުގެ ސަރުކާރުގެ، މި ކައުންސިލްގެ ބޭނުންވާ ދަށުގަ މި އިމާރާތްތަކަށް ކަރަންޓު ބިލު ދައްކާފަ، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން މި މުވައްޒަފުން މުސާރަ ދީފަ، މިތާ ނެތް އެއްވެސް އެއްޗެއް. އިތުރަކަށް ނޯންނާނެ ފައިސާއެއް. މާލިއްޔާ އިތުރުކޮށްގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް އިތުރަކަށެއް ކުރެވޭނެ މާބޮޑު ކަމެއް ނެތް މިތާ. ދެން އަނެއް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ތާއީދު ކުރެވޭ. އިނގޭ މި ދެން އަޅުގަނޑު ސާމްޕަލްއަކަށް ހަމަ 10ގެ ފިޔަވަހިތަކަށް ބަހާލަން ވަރަށް. އިނގޭތޯ؟ މި އަޅުގަނޑަށް ހަމަ އަނެއް ގަބޫލު ކުރެވޭ މި ވިއްކަން ޖެހޭ ބިންތަކެއް ގޮތުގަ. ދެން ވިއްކާނެ ގޮތްތަކެއް، ވިއްކާނެ އަދަދެއް ކަނޑައަޅަންވީ އަޅުގަނޑުމެން ކޮންސަލްޓެންސީއަކަށް ފަހުގައި. މިއަދު ކައުންސިލުން މި އަޅުގަނޑު ހަމަ ރުހޭ ބިން ވިއްކަން ފައިނަލް ކުރަން. މިއަދު ވިއްކަންވީ އަދަދެއް، މި ވިއްކަންވީ މި އަގެއް އަޅުގަނޑުމެން ކަނޑައަޅަން އަޅުގަނޑު މި ވިއްކާލީމަ އަނެއް ދާއިމަށް ލިބުނީ ތާނެ. މިއަދު ދެން އަނެއް އެ ކޮންސަލްޓެންސީއަކާ އެކުގަ ކަނޑައެޅުމަށް އަޅުގަނޑަށް. މިއަދު ނާއިބް ރައީސް. ރައީސް އަނެއް ހުށަހެޅުއްވީތޯ ހުށަހެޅުއްވީ؟ އަޅުގަނޑު މި ލަފާ އަނެއް ކައުންސިލްއަށް މި ދެނީ، މިތާނގަ އަޅުގަނޑުމެން މިސާލަކަށް އަނެއް 10 ބިމެއް، 20 ބިމެއް އެހެނެއް ނޫނޭ. މި ލޭންޑް ޔޫސްގަ މި އޮންނަ ގޮތަކީ، މި ރައްޔިތުން ރުހުން ދީފަ އޮންނަ ލޭންޑް ޔޫސްއެކޭ. އެ ލޭންޑް ޔޫސްގަ މި އެ ކަމެއް ކުރުމަށް ކައުންސިލުން ރުހެން. މިސާލަކަށް އަޅުގަނޑުމެންނަކަށް ކަނޑައެއް ނޭޅޭނެ ކައުންސިލަކުން 10 ބިމެކޭ ކުއްޔަށް ދޭން. މިހާރު ކަނޑައަޅަން މިޖެހެނީ އަޅުގަނޑުމެން އެކަމަށް ރުހޭ. އެ ލޭންޑް ޔޫސްއަށް ރުހިފަ އެ އިންނަ މި ސަރަހައްދެއް ވިއްކަން އަޅުގަނޑުމެން އެއްބަސްވޭތޯ އެއީ އަޅުގަނޑުމެން މި އެޖެންޑާ ކުރާ ކަމަކީ. ދެވަނައަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ އެ މިސާލަކަށް ރުހުން ލިބުނީ. ރުހުން ލިބުނީމަ އަޅުގަނޑުމެން ދެން ކަނޑައަޅަން ޖެހޭނެ ތިޔަ ވިދާޅުވާ ގޮތަށް މި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު މިހާ ހިސާބަށް ފުޅާވެގެން އައިމަ ބިމުގެ ކުލި މިހާ ހިސާބަކަށް އެބަދޭ. މި ވަރަކޭ މި އަޅުގަނޑުމެންނަށް ވިއްކާލެވޭނީ. މި ކައުންސިލަށް ވަންނަނީ މީނި ވަރެއްގެ ފައިސާއެކޭ. ދައުލަތުން އަނެއް އަތުލަން ބަލާއިރު އަތުލެވޭނެ މިންވަރަކަށް ފައިސާއެކޭ. އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ ކައުންސިލަށް 40% ދޭން ޖެހޭ. ކައުންސިލަށް ދޭން ޖެހޭ ވިއްކާ ތަނުން 40%. އިނގޭތޯ؟ ދެން އަނެއް އަޅުގަނޑު މި ބެލީ، 34 މިލިއަނެއް ވަރު އަނެއް ހުރިހާ ތަނަކުން އެއްކޮށް ވިއްކާގެން ވަންނަން ޖެހޭ. އިނގޭތޯ؟ ދެން އެ ކޮންސަލްޓެންސީއަށް އަޅުގަނޑުމެން ހުޅުވާލައިގެން ކޮންސަލްޓެންސީއެއް ނެގުން އެއީ ބުއްދިވެރި ކަމެއް. އަދި އަގު އެ އަޅުގަނޑު ހަމަ މި ކުޑަކޮށް ޖަލްސާ ހަމަ ކުރިން ފީސަރ ލަގެއް ބަލާލީއޭ. އެކަމް އަޅުގަނޑުމެންނަށް 4.50އަކަށް ވިއްކާގެނެއް އަޅުގަނޑުމެންނަށް ހަމަ ލިބޭނެ އެއްވެސް މަންފާއެއް ނެތޭ. މިހާރު މިއޮތް އިޤްތިޞާދު ވެސް އަޅުގަނޑުމެންނަށް ނެތޭ. ދެން މީގެ ކުރީގަ އެގޮތަށް ހަމަ މި އެބަހުރި ބައެއް ޑޮކިއުމެންޓުތައް، މި ވަރަށޭ ވިއްކާނެ. އެކަމު 4.50އަށް ވިއްކާގެންނެއް މި ރައްޔިތުންނަކަށް މީގެން ކުރާނެ މާބޮޑު މަންފާއެއް ނެތޭ. ކޮންމެ ގޮތަކަސް ބިންތައް ވިއްކާ، ބިންތައް ގަންނާނެ މުއްސަނދި. ޝިހާބު ފާހަގަކުރެއްވި ގޮތަށް އެކަމުގަ އެންމެ މުއްސަނދި މީހާ ބިން ގަންނާނެ. އާންމު ރައްޔިތު މީހާ ބިމެއް ނުއެއް ގަންނާނެ. އަޅުގަނޑުމެން ނުބަލާ އެތައް ލޮލަކުން އެބޭފުޅުންނަށް ފެންނާނެ. އެއީ، ފުރަތަމަ އޭގެ އަގަށް ބަލާއިރު، އަޅުގަނޑުމެން ކުޑަ އަގު ހުށަހަޅާ އެބޭފުޅުން ވަރަށް ބޮޑަށް އިންޓްރެސްޓް ވާނެ. ވިއްކާލަން، މިވަރު ދާއިމަށް ވިއްކާލަން. މި ކުއްޔަށް ދޭކަށް ވެސް ނޫންތާ. މި އެބޭފުޅުންނަށް ދެން އެބައޮތޭ ފުރުސަތު. ބިމުގެ އަގު އުފުލުނީމާ، 450 އޭރު ވަނީ ހިއްސާގެ ބާޒާރެއްގެ ގޮތަށް މި ވަނީ. 450 ބިން ގަނެފަ، އަކަފޫޓެއް ގަނެފަ. އެއްކަ ބިމުގެ އަގު މައްޗަށް އަރާ މިދިޔައީ. ދިޔާމަ 800 އަކަފޫޓެއް ވިއްކާލުމުގެ ބާރު އެބޭފުޅުންނަށް އޭރު ލިބުނީ. އެ އަޅުގަނޑު ދަންނަވާ ވާހަކަ. އިނގޭތަ؟ އެ ލެވެލްގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ އަޅުގަނޑުމެން ތިއްބަވާ ފަސް ބޭފުޅުން އެކަންޏެއް ނޫނޭ. ކޮންސަލްޓެންސީ އެކުގައި އަޅުގަނޑު ވިސްނަން. އިނގޭތަ؟ އެ އަޅުގަނޑުގެ ވާހަކަ. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅުން. ދެން އެޖެންޑާ ނަމްބަރ 4ގެ އެލްޔޫޕީގަ ވިއްކަން ހުރި، އެލްޔޫޕީގަ ވިއްކަން ކަނޑައަޅާފަ ހުރި ބިންތައް ވިއްކަން ހަމަ އަޅުގަނޑަށް ވަރަށް ފެނޭ. އެޖެންޑާ ފާސް ކުރުން. ހުށަހެޅުމެއް ގޮތުގައި އެލްޔޫޕީގަ ވިއްކުމަށް ކަނޑައަޅާފައިވާ 45 ބިން ވިއްކަން ފެންނަ ކަމަށްތޯ؟ އޭތި ޑީޓެއިލް ކޮށްލަދެއްވައިފިއްޔާ އަޅުގަނޑަށް ވަރަށް ރަނގަޅު. މި 45 ބިން ވިއްކަން ފެންނަ ކަމަށާ، އަދި އެކަމުގަ އެކުލަވާލަން ޖެހޭ އުސޫލަށް އެކަމަށް ހޯދަން ޖެހޭ ކޮންސަލްޓެންސީ ހޯދަން ފެންނަ ކަމަށް. އެ އިންކްލޫޑް ކޮށްލަ ދީފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ބޮޑަށް. ރައީސް ތި ވިދާޅުވީ މާނެ މީގަ 45 ބިން އެބަ އިނދޭތޯ ބަޔާންކޮށްފަ. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެންނަނީ ހަމަ މި މިވަގުތަށް 10 ބިން ވަރު ހަމަ ވިއްކާލަން ޖެހޭ ކަމަށް އެބަ. ދެން މި ބިންތައް ވިއްކާލުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ އުސޫލުތަކެއް ކަނޑައެޅި، އެ އުސޫލުތައް ހާމަކުރަން. ދެން މީގަ އަނެއް އިތުބާރު ހުރި ފަރާތްތަކާ ވާހަކަ ދައްކާ، އެ ފަރާތްތަކުގެ މައުލޫމާތު ލިބިގެން އަޅުގަނޑުމެން މީގެން ކުރިއަށް ދާން ފެންނަނީ. އަޅުގަނޑު އެހެން މިދެންނެވި ސަބަބަކީ އަޅުގަނޑު މިވަނީ ރައްޔިތުންގެ ބިމުން ވިއްކަން ކަނޑައަޅާފަ އޮތް އެއްޗެއް، ރައްޔިތުންގެ އަތުގައި އެއްޗެއް ވިއްކާނެ. އިނގޭތޯ؟ އެ ކޮންސަލްޓެންސީ ހޯދާއިރު، މި ރައްޔިތުން ގާތަށް ދާން ވެސް އެބަޖެހޭ، ރައްޔިތުން ކައިރި އަހަން ވެސް އެބަޖެހޭ، ރައްޔިތުންނާ ބައްދަލުވާން އެބަޖެހޭ. އިނގޭތޯ؟ މި ރައްޔިތުންނަށް ބުނެދޭން އެބަޖެހޭ، ރައްޔިތުންގެ މި ބިން ވިއްކަން ކަނޑައަޅާފަ މި އޮތް ބިން ވިއްކައިގެން ރައްޔިތުންނަށް ލިބޭނެ، ރައްޔިތުން އާމްދަނީ ލިބޭނެ ކިހާވަރެއްގެ މަންފާއެއްކަމެއް، ކިހާވަރެއްގެ ފައިދާއެއް، ކިހާވަރެއްގެ އާމްދަނީއެއްކަމެއް. އެ ހުރިހާ އެއްޗެއް އަޅުގަނޑަށް ހީވާ ގޮތުގަ ހަމަ މި ބުނެދެވޭނެ އެވަރުގެ ޕްރޮޕަ މި އަރބަން ކޮންސަލްޓެންސީ ހަދައިގެން އަޅުގަނޑަށް އެހެންވެ ހަމަ މި ދެންނެވީ. އެހެން ނޫނީ ރައްޔިތުން ހަމަ އަނެއް ބުނަމުން ދާނެ. ތިމަންނަމެންގެ އަތުގައި ބިމެއް ތިމަންނަމެންނަށް ވެސް ނޭނގެ ތިބޭފުޅުން ވިއްކާނީ. އެބޭފުޅުން މި ލޭންޑް ޔޫސްއަށް ރުހުން ދީފަ އޮތް ކަމުގަ ވީނަމަވެސް އަދި ރައްޔިތުން ކައިރި އަޅުގަނޑުމެން ދާން އެބަޖެހޭ. އެއީ މި ލޭންޑް ޔޫސްއަކީ އަސްލު އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ، މި 2022 ކަން، 2023 ކަން އެކުލަވާލެވުނު ލޭންޑް ޔޫސް. މި 2026. އެހެންނުވާ. އޭގެ 2025 ގެ އޭގެ އަނެއް ރިވިއުއެއް ހަދާފަ، އަނެއް ފަހުން ފާސްކޮށްފަ އޮތީ. މި ލޭންޑް ޔޫސްއަކީ 2022ގަ އެކުލަވާލި ލޭންޑް ޔޫސްއަކަށް ހަދާފަ އޮތީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ފުޅާ ދާއިރާގެ ރައްޔިތުންނަށް މި ބައްދަލު ކޮށްފަ، ރައްޔިތުންގެ ބައްދަލުވުންތަކުގަ މި ވާހަކަ ދައްކާ، ކޮންސަލްޓެންސީ ރިޕޯޓް ހުށަހަޅާ، ކޮންސަލްޓެންޓުން މި އެ ދެއްވާ އަނެއް މި ޚިޔާލުތައް ނޫނީ އެ ދެއްވާ ލަފާތައް ނޫނީ އަނެއް އިޤްތިޞާދީ ގޮތުން އަންނަ ބަދަލުތައް ރައްޔިތުންނާ ހަމަޔަށް މި ތިލަކުރުމަކީ އެ ކައުންސިލްގެ ޒިންމާއެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެ ކޮންސަލްޓެންސީ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ކަނޑައެޅޭނެ ކޮބާކަން އަނެއް ދޫކުރެވޭނެ މިންވަރަކީ. ފުރަތަމަ ބިމުގެ އަނެއް ވޭރިސް، މީނަ އަހަރަކުން މީނަ އަހަރަކަށް އެބަ ވޭރި ވާކަން މި ހުރިހާ އެއްޗެއް އަނެއް މި އަޅުގަނޑަށް ހީވަނީ އާބަން ކޮންސަލްޓެންސީއަކުން އެބަ ބުނެދެވޭ. ދެން އޭރު ހަމަ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ސާފުވާނެ މިހާރު. ވީހާވެސް އަވަހަކަށް މިހާރު މި ހުއްދަ ދީފަ މި ދޫކުރުމަކީ ހަމަ އެންމެ، އަނެއް މި ވިއްކާލުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ހަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ. ވަކި ވަރެއް އިނގޭތޯ. މިހާރު އަނެއް ފުރަތަމަ އަނެއް ހުށަހެޅި ޔާސިރު ދެއްތޯ؟ ހުށަހެޅުނީ. ޔަގީންކޮށްލަން. ދެވަނަ. ނާ. ދެވަނަ އަނެކެއްޗެއް ޔާސިރު ހުށަހެޅި. ދެވަނަ. ހަތަރުވަނަ ޕޮއިންޓަކަށް ޔާސިރު. ޔަގީންކޮށްލަން މި އެޖެންޑާ ނަމްބަރު 4ކަށް ހުށަހެޅުންތޯ؟ ނޯ، ނޯ. އަދި ހުށަހެޅުން، އަދި ވަނީ ހުށަހެޅުމެއް ހުށަހެޅިފަ. އިނގޭތޯ؟ އިތުރު ބޭފުޅަކު. ސާއިދު އަބްދުއްރަހްމާން. ޝިފްނާގެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު. ޝުކުރިއްޔާ. ބަހުސްގެ މަރުހަލާގެ އިތުރު ބޭފުޅަކު ފުރުސަތަކަށް އެދިލައްވާ ކަމަށް ވަންޏާ ފުރުސަތު. ނެތްކަމުގަ ވަންޏާ އަޅުގަނޑު އެޖެންޑާ ނަމްބަރު 4ކަށް މި ވޯޓަށް އަހާލާނަން. ހުށަހަޅާފަ ވަނީ ކައުންސިލް މެމްބަރ ޝިފްނާ ރަޝާދު، ތާއީދު ކުރައްވާފަ ވަނީ ސާއިދާ އަބްދުއްރަހްމާން ކައުންސިލް މެމްބަރ. ހުށަހެޅުމަކީ ލޭންޑް ޔޫސް ޕްލޭންގަ ވިއްކުމަށް ކަނޑައަޅާފަ 40 ބިން ވިއްކަން، 45 ބިން ވިއްކަން ފެންނަ ކަމަށާ، އަދި އެއަށްފަހު މި އޭތި އަނެއް ތަރުތީބު ކޮށްލަދެއްވާތި އިނގޭތޯ. އުސޫލެއް ކަނޑައެޅުމާ މި ކޮންސަލްޓެންސީ ހޯދުމަށް ފެންނަ ކަމަށް. އިނގޭތޯ؟ ވިއްކޭނެ އުސޫލެއް ކަނޑައެޅުމާ އެކަމުގެ ކޮންސަލްޓެންސީ ހޯދުމަށް ފެންނަ ކަމަށް. ޝުކުރިއްޔާ. ހުށަހެޅި ތާއީދު ހުށަހެޅުން ފާސްކުރުމަށް އެދިލައްވާ މެމްބަރުން ވޯޓް ދެއްވުމަށް އެދެން. ޝުކުރިއްޔާ. އިއްތިފާޤުން އަނެއް ފާސްކުރެވިއްޖެ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިއަދުގެ ޖަލްސާގަ މި ނާއިބް ރައީސް ފާހަގަކުރައްވާ މިއަދު އަޅުގަނޑުމެންނަށް މި ތާރީހީ ޖަލްސާއެއް މި ބޭއްވިގެން މިދިޔައީ، މި ރަށުގެ އާމްދަނީއަށް އިތުރު ބޮޅެއް އަޅުގަނޑުމެންނަށް މި އިތުރު ކުރެވޭނެ ޖަލްސާއެއް މިއަދު ޖަލްސާއެއް މި ނިންމުނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އިތުރަށް ބޭނުންވާ ކަމަކީ މި ތަންފީޒީ މަރުހަލާއަކީ ވަރަށް މުހިންމު ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި އަންނަ އަހަރަށްވެސް އަނެއް މި ބަޖެޓު އެކުލަވާލާ އިރު، އިނގޭތޯ؟ މިހާރު މިވަނީ އަނެއް މި މެދުރާސްތާ ބަޖެޓު ފޮނުވިފަ މިވަނީ. ދެއްތޯ؟ ދެން މި އަންނަ އަހަރަށް ބަޖެޓު އެކުލަވާލާއިރު އަޅުގަނޑުމެން ކަނޑައަޅާނަމޭ ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީ. މި ހުރިހާ އެއްޗެއް އިންކްލޫޑް ކޮށްގެން. ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީއަކީ މި މިންވަރަކީ އަޅުގަނޑު ކަނޑައަޅާނީ އަޅުގަނޑުމެން ކައުންސިލްގެ ޖަލްސާތަކުން އަޅުގަނޑުމެންނަށް މި ނިންމޭ ނިންމުންތަކަށް ބަލާ. އެހެން އެ ބިންތައް ކުއްޔަށް ދިނުމާ، އެ ބިންތައް ވިއްކުމާ، މީގެ ކުރީގަ އަޅުގަނޑުމެން ކުއްޔަށް ދޫކޮށްފަ ހުރި ބިންތައް، މި އެގްރިމެންޓްތައް ހަމަވެފަ ހުރުމާ، އަދި އެގްރިމެންޓާ ޚިލާފަށް ކަންކޮށްފަވާ މި ބިންތައް އަތުލާ، ރީބިޑަށް ހުޅުވާލުމާ، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ރިއާޔަތް ކޮށްފައޭ، މި އަންނަ އަހަރުގެ ބަޖެޓުގެ ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީ އަޅުގަނޑު ހަދާނެ. އެހެންވީމާ، ސެކްރެޓޭރިއޭޓުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް މި ކަމަކީ، އަޅުގަނޑުމެން މި ނިންމާ ނިންމުންތައް އެ އިންނަ ވަގުތުގަ، އެ އިންނަ ޕީރިއަޑުގަ ތަންފީޒު ކޮށްގެން ނުވީ ރައްޔިތުންނަކަށް މި ނިންމާ ނިންމުންތަކުގެ ފޮނިމީރުކަމެއް ނުލިބޭނެ. އަޅުގަނޑުމެންނަށް މިތާ ތިބެގެން ވަރަށް ރަނގަޅު ޕްލޭންތަކާ އެއްޗެއް ހެދިދާނެ. ވަރަށް ރަނގަޅު މި ބިންތައްވެސް ވިއްކަން އަޅުގަނޑު ކަނޑައެޅިދާނެ ކަމަށް. މިސާލަކަށް މީގަ އުސޫލުތައް ކަނޑައަޅާ ކޮންސަލްޓެންޓެއް ހޯދާ، ކޮންސަލްޓެންޓަކަށް މި ލަފާ ހޯދަން ފޮނުވުމާ މި ކަންތައްތަކަކީ ވަރަށް އަވަހަށް ކުރެވޭނެ ކަންތައް. ހަމައެކަނި ސެކްރެޓޭރިއޭޓް ކޮށްލަ ދެއްވާފަ މި އިގޭ ހަމަ މި މަންފާ ރައްޔިތުންނަށް ލިބޭނެ ގޮތް ހައްދަވަން. ދެން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން ސެކްރެޓަރީ ޖެނެރަލް އަރިހުން މި ކަންކަން ހަމަ އެ ވަގުތުގަ އިނގޭތޯ މި ކަމަށް އެކަށީގެންވާ ވަގުތުގަ މި އަހަރު ތެރޭގަ މި ކަންތައްތައް ތަންފީޒު، މި އަހަރު ތެރޭގަ ތަންފީޒުވެ، ކުއްޔަށް ދޫކޮށް އަދި ވިއްކޭނެ އިންތިޒާމުތައް ހަމަޖައްސާ ދިނުމަށް އަޅުގަނޑު ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން އިނގޭތޯ. ދެން ތި އެންމެހާ މެމްބަރުން އަޅުގަނޑާއެކު ތި ހޭދަކުރެއްވި ވަގުތަށް ޝުކުރު އަދާކުރަން. މިއަދުގެ ބައްދަލުވުން މިހާ ހިސާބުން ނިންމާލާނަން. ވަލްޙަމްދުލިއްލާހި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.